มื้อนี้เจ้าหัวลูกเจ้าหัวหลาน สินำนิทานธรรมะมาเทศน์มื้อนี้ หันเข้ามาภาคบันเทิง คือนิทานเรื่องบาปบ่มีวันไถ่ เว้าเป็นปริศนาธรรม เป็นคำว่าบาปบ่มีวันไถ่ เพราะฉะนั้นเรื่องราวสิเป็นไปจั่งใด อาตมากะสิสมมุติหน้าที่มอบหมาย ถวายหน้าที่ให้พระคุณเจ้า มื้อนี้สามรูปสามองค์แสดงในเรื่องต้องสมมุติสมัญญาฉันทานุมัติให้กันและกันสะก่อน องค์แรก ธรรมาสน์หมายเลข 1 ได้แม่เด้อ อยู่ด้านหน้าอาตมานี่ละ ชื่อว่าพระอาจารย์โจ้ สุภัทโท เจ้าอาวาสวัดบ้านซองแมว ตำบลหัวเรือ อำเภอวาปี จังหวัดมหาสารคาม หมายเลขโทรศัพท์ 097 236 9517 ย้ำอีกเทื่อหนึ่งได้แม่เด้อ 097 236 9517 สามองค์นี้ กดมาหมายเลขเดียว บ่ผิดหวังดอกอีแม่ เสียสมมุติหน้าที่ให้เพิ่น รับหน้าที่ในเรื่องบาปบ่มีวันไถ่นั่น มอบหมายถวายหน้าที่ให้เพิ่นเป็นพราหมณ์จุน ให้เพิ่นเป็นพ่อในเรื่องนี้วันเถาะ ให้เป็นพ่อชื่อว่าพราหมณ์หรือว่าพราหมณ์จุนได้แม่เด้อ องค์ทางซ้ายมือของอาตมา ดำแต่ร่างกายแต่ว่าจิตใจลาวดี ใจดีได้แม่ คือแม่ยายหนูนั่นละ งามดน สีบ่ตก พระอาจารย์ท่านนี้ เพิ่นชื่อว่า โยมแม่ก็อยากฮู้จัก พระอาจารย์สำราญ ฉายาเพิ่นฉันทกาโม วัดบ้านย่างน้ำอ้อม หม่องปลาหลายๆ พุ้นละแม่ ทางตำบลยาบึก อำเภอชุมพล จังหวัดสุรินทร์พุ้นละ ซ้ำพ่อเพิ่นคือคนทางสุรินทร์ สิให้รับหน้าที่หรือมอบหมายถวายหน้าที่ให้เพิ่น ให้เพิ่นรับเป็นแม่ ชื่อว่าแม่พราหมณี เป็นเมียของพราหมณ์จุน พราหมณ์จุน พราหมณี เป็นผัวกับเมียกันเด้อแม่เด้อ สำหรับลูกสิบอกหรือบ่บอก บอกดีหรือบ่บอกดีวันเถาะ เอา บอกก็บอก ชื่อว่าด็อก บ่แม่นหมาเด้ พระอาจารย์ด็อกเตอร์ พระมหาชาลี สุทธิรังสี บ้านสำนักพักอาศัย อยู่พุ้นละแม่ ฟ้าย้อนๆ ไกลๆ พุ้นละ วัดดงเข่ง อำเภอปะทาย จังหวัดนครราชสีมา จำให้ได้เด้อแม่ บ่ไกลดอก จากนี้ไปก็บ่ไกลดอก 100 กว่าโล สิรับหน้าที่ แยกมาทางนี้ซะก่อน แม่ใหญ่ปฏิวัติคือบ่เห็นหน้าพระเอก เห็นแต่นางเอก อาตมาสมมุติหน้าที่ให้เจ้าของเอง อาตมาเองเป็นลูก พ่อแม่ของฉันนี่มีลูกอยู่ผู้เดียว ให้ชื่อว่ามานพ เพราะฉะนั้นเรื่องราวบาปบ่มีวันไถ่สิเป็นไปจั่งใดนั้น อาตมาก็สิมอบหมายถวายหน้าที่ ในเรื่องบาปบ่มีวันไถ่ ให้ท่านพระอาจารย์ผู้รับหน้าที่พราหมณ์จุนได้ดำเนินตามหน้าที่ต่อไป ขออาราธนานิมนต์ขอหน่อย ธัมมิกทานวโรกาสต่อจากนี้ไป อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระอาจารย์ด็อกเตอร์ชาลี สุทธิรังสรรค์ ท่านได้ถ่ายโอนโยนตำแหน่งให้อาตมารับหน้าที่ของหัวหน้าครอบครัว คือพราหมณ์จุน บัดนี้หน้าที่นั้นก็ได้มาถึงแล้ว อาตมาภาพก็จะได้ดำเนินหน้าที่ของตัวเองสืบต่อไป ใจความว่า นะมะโท สุขาตัสสะโน จอมธรรมผู้ลือโลกนอบนอบ คำเพิ่นว่าแล้ว สิแนวเอิ้ อิ้นว่าพระธรรม อีกพระสงฆ์ผู้เพิ่นเลิศดอกเพิ่นล้ำ สินำนออริยะ ขอย่อมือคารวะ นอพระไตรดอกสามแก้ว โอ้ย มื้อนี้มงคลแล้ว มหาชัยสิเลิกแม่น มวลมิตรหมายมาดมุ่ง ได้มาเข้าดอกความงาน เอาจังว่าเจ้าดอกภาพทาน ได้สร้างก่อกองบุญแม่เอ้ย สละทุนดอกทำทาน จังแม่นใจหันกาม มีศรัทธาน้อหนักแน่น บ่คลอนแคลนดอกไหวหวั่น แม่ทวินเอ้ย แม่แก้วเอ้ย เป็นอัศจรรย์ จักว่าพี่ดอกและน้อง ก็มาพร้อมดอกพำมวล สาธุเด้อ ขอให้ดีเลิศล้วน เป็นส่วนทางกุศลแน่แม่ สาธุแม่ ขอให้ดีนอดเลิศล้วน เป็นส่วนทางกุศล เป็นมงคลมหาศาล ให้พอกพูนมูลคำ บุญที่ทำในวันนี้ บารมีได้สร้างก่อ โอ้ยเด้นอ เฮ็ดบุญไปหาพ่อ ทองใบเอ้ย เฮ็ดบุญไปหาพ่อ ผู้เพิ่นหนีจากแล้ว ให้พ่อได้ส่วนกุศลแม่นแน่แม่ ดวงวิญญาณของพ่อ ผู้ที่ตายไปพุ้น พ่อสุดใจเอ้ย ผู้ที่ตายไปพุ้น ถ้าหากยังน้อบ่พ้น เป็นทุกข์ทรมาน ขอให้บุญบันดาล สู่วิมานเมืองแก้ว คันพ่อมีน้อสุขแล้ว ให้พินโยสุธี พ่อสุดใจไทยเจริญเอ๋ย สวรรค์โลกนั้นมีจริง ให้พ่อเนาอยู่พุ้น โอ้ยเลิงเลิน เสื่อนมนุษย์ สาธุ มาฟังเทศน์ฟังธรรมนำพี่นำน้องเด้อ อีพ่อสุดใจเจ้าหัวลูกหัวหลานมาเทศน์ฉลองงานให้พ่อ อย่าตื่นอย่าตกมกตกใจเด้อพ่อเด้อ บัดนี้ก็หน้าที่ของพราหมณ์จุนก็มาฮอดแล้วเด้อ ผู้เป็นหัวหน้าครอบครัวจะดำเนินบุพประโยคของตัวเองสืบต่อไป ใจความว่า ในอดีตกาลนานมาแล้ว ยังมีครอบครัวหนึ่งตั้งอยู่ที่เมืองพาราณสี มีอาชีพคือเลี้ยงแกะ ภรรยาชื่อว่าพามณี มีลูกชายชื่อว่ามานพ อายุครบ 16 ปี มีมานะอดทน แต่เป็นคนหัวรั้น พ่อจะบอกแม่จะสอนก็ไม่ค่อยฟังคำ ซ้ำดุด่า พ่อก็อดแม่ก็ทนจนเรื่อยมาถึงทุกวันนี้ โอ้ย มีลูกชายผู้เดียวก็จะแม่นเว้ายากแม่เอ้ย ลูกบ้านลูกเมืองเพิ่นเป็นจังซี่บ่เนาะ แม่นอุกแม่นอังนำลูกชายนี่ล่ะ เกิดต่อว่าสิได้กินเหี่ยกินแฮง ยามลูกใหญ่ขึ้นมาก็มาพ้อปานนี้เนาะ มันเป็นนำศีลผู้ข้าอีใดเนาะ เนาะ อ้าว เฒ่านั้นไปไสล่ะ บางหนึ่งคือจังนั่งกินข้าวอยู่นำกันนี่ เฒ่าเจ้าไปไส เอ้า นั่นเด้ บัดใดแท้ไปนั่งกีมแข้วอยู่คันฮั้วนั่น ขึ้นมานี่กันนะ ให้ข้อยได้ปรึกษาหารือเจ้าเบิ่งจักหน่อยแหน่ เป็นหยังเฒ่า ขึ้นมานี่ เฒ่าขึ้นมานี่ ขึ้นมาพี้ มาเทิงเฮือนพี้นา อนุสนธิลำดับพระสัทธรรมเทศนา บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมสมมุติจากพระคุณเจ้าธรรมาสน์โน้น ถ้าได้มาห้อยโหนโยกโยนตำแหน่งอาตมาภาพรับตำแหน่งแห่งหน้าที่ของแม่พามณี หน้าที่นั้นก็เวียนมาถึงแล้ว เพื่อไม่เป็นการเสียเวลาก็จะได้ดำเนินตามผลประโยชน์ของตนสืบต่อไปดังใจความว่า ตังสุตวา เมื่อพามณีฟังวจีเรียกไปหานางก็มาสู่ที่ใกล้จึงกล่าวไปกับสามีว่า พ่อเฒ่าเอ้ย ตื่นขึ้นมาจ้า คือจังเฮ็ดหน้าเศร้า แม่นเมาบ่ทันส่วงติเฒ่าเอ้ย หรือมีเรื่องกุ้มร้องเว้าสู่ข่อยฟังเบิ่งกันนะเฒ่า แม่นเจ้าเป็นหยังคือกุ้มอกกุ้มใจหน้าบ่ซื่นบ่บาน แต่คือมันซื้อเลขบ่ถืกติเฒ่า โอ้ย เฒ่าเอ้ย อันเรื่องบัตรเบอร์นั่นบ่เคยเกี่ยวถามถึงดอก ไผสิฝันก็ตามที อันเรื่องบัตรเบอร์นั่น อัศจรรย์แต่ลูกชายเฮานี่ มันเว้าบ่ฟังความนี่แหล้วเฒ่า หม่องข่อยอุกข่อยอัง หม่องข่อยกุ้มใจหลาย บ่ให้ข่อยหน้าบูดหน้าเน่า สิไปไสเฒ่า ของคนบ่สำบายใจเนาะ โอ้ย เจ้ากุ้มเรื่องนี้ติ แม่น เดี๋ยวนี้จักว่าลูกเฮามันไปหยัง โอ้ย บ่ฟังคำคือเก่าดอกเฒ่าเอ้ย เบิ่งมันไปก่อนเถาะเนาะเฒ่า ดีฮ้ายกับลูกของเฮาดอกเนาะ ข่อยว่าเนาะเฒ่าเนาะ แม่น ข่อยก็ให้กำลังใจเจ้าของเองจังซี่ล่ะ แกคิดว่ามันยังน้อยยังหนุ่มอยู่ หาแต่มันใหญ่กว่านี้ หาแต่มันฮู้จักความไปกว่านี้ติ ก็ได้แต่ให้กำลังใจกันจังซี่ล่ะ แม่นจังใดก็แม่นลูกเฮาดอกเนาะเฒ่าเนาะ คอยบอกคอยสอนคอยอดเอาเนาะเฒ่าเนาะ เอาลองเว้าให้ข่อยฟังเบิ่งเฒ่าเอ้ย เจ้ากุ้มใจเรื่องอีหยังแน่ มันเป็นจังใดในอกในใจเจ้านั่นเฒ่า คือเฮ็ดหน้าเศร้าหน้าหมองคักแท้ ลองเว้าให้ข่อยฟังเบิ่งกันนะเฒ่าเอ้ย ข้อยจะเปิดใจสู่เจ้าฟังเด้อเฒ่าเด้อ มื้อนี้ โอ้ย เครื่องเสียงเป็นอีหยังว่าไมค์เพิ่นคือบ่เป็น บัดไมค์ข้ามันคือบ่เป็น มันเป็นนำเอคโคบ่ จังใด บัดนี้เรื่องนี้คุณโยมตั้งใจฟังเด้อ โยมพ่อโยมแม่เฮา มันเป็นเรื่องที่บ่สนุกสนานดอก มันเป็นเรื่องที่มีคติ มีธรรมะ เป็นอุทาหรณ์สอนใจระหว่างลูกที่เนรคุณต่อพ่อต่อแม่ มันก็อาจสิบ่ได้ม่วนได้หัวปานใดแม่ แต่ว่าฟังเลิกๆ แล้วมันสิมีเนื้อหาสาระมากเลยทีเดียวเรื่องนี้เนาะ บัดนี้ เจริญพร คุณโยมท่าน เจริญพร คุณโยมท่าน เปิดฉากใหม่มาเห็นกัน เผยสำนวนเนาะคำฉัน นักประพันธ์ผู้เขียนแต้ม เอาแถมมาเจอกะโยมแน่น เต็มปาลามจนล้น อังเมืองเพิ่นนั่งกะเรียบร้อย หัวสายระเบียบดีแท้แม่เอ้ย มาเห็นกันในมื้อนี้ พ้อกันใหม่หรือหลายที ฟังคตินิทานธรรมยอดนิยายขยายเว้า โยมผู้ฟังอย่าขาดเศร้า จับสำเนาให้ฮู้ป้อง ขณะนี้เด้อพี่น้อง บ่เคยต้มสิหลอกเป็นดอกแม่เอ้ย เห็นพี่น้องบ่ละเว้นกะเอิ้นไทยเนาะ ถามกันจานบุญทัน บ่เคยคุยแข่งไผไปตามเรื่อง เสียงบ่ดีแต่ในเรื่อง นิทานธรรมคงเข้าท่า ถือเป็นยอดจั่งนำมาในชาดกดอกยกอ้าง วางกระทู้แม่นแก่นธรรม เป็นนิทานที่ลึกล้ำ ควรค่าได้หาเห็น ลงลายเส้นตัวอักษรตอนพญาได้เผยอ้าง เพื่อแนวทางเนาะสอนเสียคติเฮาเนาะชาวโลก ผิดหรือถูกให้รู้ไว้ ยังใครบ้างก็บ่ฟัง พวกคุณโยมเนาะโปรดตั้งเอาจิตยัง อย่ามัวนอนฟังนิทานคำสอนบ่อนสิดีในวันนี้ สักกุนีอาศัยโสน คันกกบังดอกกังงา บุตรธิดาต้องเพิ่งสนกะคนเฒ่าพ่อแม่ พ่อกับแม่ คือจั่งเทพดอกพระเจ้า เฮาเคารพดอกยำเกรง กตัญญูกตเวทิตา จั่งเทศประจักษ์แจ้ง เพิ่นโลดแพงเฮาหาย บ่ว่าหญิงหรือชาย เพิ่นกลัวหายย้านลูกชั่ว กลัวบ่ดีสิเกิดขึ้น ย้านเสียหน้าพ่อแม่ตน ชนชาติใดก็บ่พ้น เป็นมนุษย์คือกัน เผ่าพันธุ์ใดก็คงรักลูกตนเสมอพร้อม รวมสำหอมเบิ่งดูทาน ย เฮาผู้เป็นบุตรธิดา ควรสิกล้าปากแก่บ่ คุณแม่พ่อ หาแนวใดเปรียบใส่ได้ ให้จำไว้ ใส่มนุษย์ ให้จำไว้ ใส่มนุษย์ โอ้ย เอาในตอนนี้เฒ่าพราหมณ์จนได้เอาโอ ลูกชายพ่อแต่หัวที บางวันดี บางวันเสีย บ่ใคร่ฟังความเว้า เฮาผู้เป็นน้องหัวหน้า คือบิดาดอกน้ำ พ่อย่านลูกก่อเหตุร้าย นอนได้บ่อิ่มตาดอกแม่เอ้ย ผู้เป็นพ่อแทบสิบ้า บอกว่าอย่าปัดมาเถียง บอกว่าเซาปัดโวยวาย ปัดว่าเฮาเนาะขาดแยง ขอบฮักแพงจังสอนเว้า เฮาผู้เป็นพ่อกับแม่ โอ้ย ย่านลูกสาว ลูกชายแปร พ่อแม่สอนกะส่ำนั้น ไผเคยบ่ผู้นั่งฟัง โยมแม่เอ๋ย รอประเดี๋ยวอีกครั้ง เพิ่งเปิดใหม่ กำลังจัดขัดนิทานโอทีเด็ด บอกว่ามันละวันนี้ อันของดีนำมาอ้าง บ่ห่วงแพงเนาะกำฮ้อง โยมแม่เอ๋ย รอบ่โดน หากสิพอบ่นาน สิเล็งไปดอกนา ศรัทธาโยม แม่เฒ่าเอ้ย พ่อแม่คนคือเฮานี่เลี้ยงลูกมาก็หวังเผิงเนาะเฒ่าเนาะ หวังฝากผีฝากไข้บัดยามมวยดอกอวยขัน แต่ว่าลูกเฮานั้นจักว่ามันเป็นจั่งใดเฒ่า ย่านบ่ได้กินเหี่ยกินแฮงมันอยู่นั่นล่ะเฒ่าเอ้ย ลูกเฮานั่นนะ พ่อข้อยว่านี่ล่ะเฒ่าเอ้ย ข้อยก็กลุ้มอกกลุ้มใจคือกับเจ้าล่ะเฒ่า เอ้ เอาจั่งใดก็ให้กำลังใจกันเนาะเฒ่าเนาะ คอยเบิ่งคอยแยงคอยเลี้ยงคอยโอบคอยอุ้มคอยออยมันเอา เด็กน้อยอยู่ในวัยนี้ หาแท้มันคิดอิหยังบ่ทันได้เนาะเฒ่าเนาะ แม่นจั่งซั้นล่ะเฒ่า เอา เดี๋ยวข้อยสิเว้าสู่ฟัง เอาเว้าเบิ่ง เจ้าสิว่าจั่งใด บัดนี้ ดูรังสาธุชนข้า ขอไปตั้งบางเล็กน้อย ซอยวิจารณ์เหตุขอเสียนหูว่าข้าคุณ งดสาเรื่องวุ่นวน มาฟังเบิ่งคติธรรม ข่าวลือดำกลางคืน เทื่องเย็นดอกกินเศร้า แนวคนสาวกับคนเฒ่า มานำกันคนละเทื่อ ทุกๆคนให้ฮู้เมื่อ นี้ที่สุดก็ฮู้บ่าโฮมท่อนเข้าบ่อนเดียว เกิดขึ้นมากะกอดเกี่ยว สิ่งญาติดอกกันกิน บ่ได้ยินคำสอน พุทธองค์เพิ่นตรัสเว้า เย้าว่าจนคนเฒ่าเมานำไก่จนลืมแก่ มีแต่ผูกบ่ฮู้แก่ เดือสิมุมดอกบ่อนตาย สิเป็นนายหรือเป็นข้า เป็นพระสงฆ์ผู้ทรงค่า เป็นเจ้าไฮ่ดอกเจ้าตัง กะสิก่อนตำต่อย บ่มีมุม ละมิงมอนละเด้อ สละทายุ น้อง พุทธกวดเพิ่นกล่าวสอนว่าดูก่อนนรชน ทุกๆ คนจะต้องตาย อย่าเบียดเบียนกันเด้อเจ้า ตัวเนียนมาเข้าในสำเนาดอกเทศน์เรื่อง นางเสยเปยประเดียง เปยสำเนียงออกเว้านำเจ้าว่าไฟพวง เมียรู้รู้ตลอดทั่ว ที่พวกกล่าวถึงบุตรตน ค่อยอดทนกันไป ค่อยสอนก็คงได้ ผัวสอนไปเมียเสริมบาง ค่อยได้แนวหนทาง วันมื้อดอกมื้อเอื้อละ น้องผู้เป็นน้าแม่ สิค่อยปากค่อยเว้า พยายามเข้าและค่อยไป มื้อนี้ดีมื้ออื่นร้าย มันบ่แน่ดอกใจคน ลูกของตนก็คือกันละ อาจสิดีก็เป็นได้ ให้เบาใจเสด็จผิด เดี๋ยวก็ดีดอกน้องว่า อย่าเฝ้าเล่าถือสาด ลูกหยังเล็กหากบ่ฮู้ดอกคุณไทยพ่อแม่สอน ทำใจดีอย่าเฝ้าฮ้อน ให้ฟังก่อนบ่ทันสาย อันลูกชายของครูเพิ่งใหญ่โตบ่ทันห่วง ให้คอยดูดอกคอยแก้ ให้คอยแลมันบ่แน่ อย่าเฝ้าด่าน้องขอรับภาษา สิคอยจะคอยเว้า อย่าหุนงอน ให้เสือใจละนา พี่ชายเอ้ย คันเจ้าเว้าจั่งซี้ ข้อยก็มีกำลังใจขึ้นมาแน่เนาะเฒ่าเนาะ เอา แม่นจั่งใดก็ค่อยบอก ค่อยเว้า ค่อยสอน ค่อยอ้อยเอาเนาะเฒ่าเนาะ จั่งใดเฮาก็เป็นกำลังใจให้กัน แต่ว่ามันก็ยังไคอยู่เด้ ลูกเฮาก็ได้ มันก็ยังฮู้จักไปเลี้ยงแกะปล่อยแกะอยู่ เพียงแต่ว่ามันเว้าบ่ม่วน มันฮ้ายพ่อฮ้ายแม่ซื่อๆ เด้ มันฮู้จักเวียกจักงานอยู่เด้เนาะเฒ่าเนาะ ดีอยู่เด้ เว้าแล้วก็ได้ เป็นหน้าที่ของพ่อแม่ก็สิบ่ให้เป็นหยังดอกติ ข้อยว่านั่นเฒ่าเอ้ย ลูกของเฮานั่นนะ มันก็บ่แน่ดอกเนาะ ตัวอย่างก็หลายอยู่ดอก แต่น้อยๆ บ่ฮู้จักความ บัดใหญ่ขึ้นมาเรียนหนังสอกหนังสือ ตั้งใจเรียนได้เป็นเจ้าเป็นนายก็มี บางเทื่อมันอาจสิแม่นลูกเฮาก็ได้เนาะเฒ่าเนาะ ก็บ่แม่นหยังดอกเฒ่าเอ้ย คอยเบิ่งคอยแยงกันไปเนาะเฒ่าเนาะ เอา มานพไปไสล่ะลูกเฮา ไปทางใดล่ะเฒ่า คือจั่งบ่เห็น มันไปเล่นนำหมู่ คือจั่งบ่เห็นมาปล่อยแกะน้อเนาะ มานพเอ้ย ไปอยู่ไสน้อลูกหลา มานพ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติ ตัวของตัวเองในเรื่องบาปบ่มีวันไถ่ ก็จะได้ดำเนินตามหน้าที่บุพประโยคคาถาสืบต่อไป ใจความว่า อวเม ทิวเส คันรุ่งเช้าวันใหม่ได้มาถึง ในวันหนึ่งมานพผู้เป็นลูกชายของพราหมณ์จน มีหน้าที่เลี้ยงแกะเป็นนิจการ ในวันนี้ก่อนจะปล่อยแกะจึงได้แวะเข้าไปหาพ่อกับแม่ของตน เห็นทั้งสองคุยเรื่องอะไรเล่า แม่นหยังน้อฮานี่น้อ สองเฒ่าฮานี่ เบิ่งทรงมาคือบ่ซื่นบ่บานแท้ฮานี่ แล้วตื่นขึ้นมาแต่ละมื้อแต่ละเว็นละหันหน้าเข้าหากันละถืกกันปานเลื่อยไม้ แล้วว่าเว้าพื้นลูกพื้นเต้าแล้วแม่นเว้ากันหยังล่ะ เฮ้อ พ่อกับแม่เอ้ย ว่าจั่งใดพ่อ เอิ้นมาหยัง ลูกหล่าเอ้ย มาก็ดีละ แม่มีแนวสิถามลูกอยู่ พ่อก็จ่มหาเจ้าว่าสวยแล้วก็บ่มาจักเทื่อว่าซั่นดอก เป็นจั่งใดน้อลูกหล่าเอ้ย ไปเลี้ยงแกะอยู่กลางทุ่งกลางท่า อยู่กลางไฮ่กลางนานั่นฮ้อนบ่ลูกหล่า อ้าว เว้าอยู่นี่นี่ เว้าหาเรื่องตัวนี้ ถามมาสั่งถาม อันเนี้ยบ่เป็นตาสีแข้วเดี๋ยววันต่อ มันบ่แม่นหาเรื่อง อันที่แม่ถามน่ะ แม่เป็นห่วงลูกเต้าซั่นดอก ย้านลูกเต้าเมื่อย ลูกเต้าล้า เป็นจั่งใดในลูกหล่า คนไปเลี้ยงแกะตากแดดตากนั้นมันหมดมื้อเบิดเว็น เจ้าบ่เบิ่งติว่าข้อยนี่ มันหน้าแหล่หน้าดำส่ำบักโกส่ำใดวันต่อ ส่ำบักโกสุก เจ้าเคยเห็นบักโกสุกบ่ หน้าข้อยก็ส่ำนั่นล่ะ ลัดโตนั่น ลัดโตนี่ แล่นไปแล่นมา ลัดไปลัดมาอยู่หั่นล่ะ มันตากแดดอยู่หมดมื้อหมดเว็นแล้วมันสิไปสำบายได้จั่งใด อันซาพวกเจ้าหยังตื่นขึ้นมา คันหันหาเข้าหากันแล้วก็เว้าเพื้นลูกเพื้นเต้า กินแล้วก็นอน นอนแล้วก็กิน ตื่นขึ้นมาแล้วก็เว้าเพื้นลูก แล้วมันดีติล่ะ จั่งซี้มันดีติ โอ้ย ลูกหลานเอ้ย พ่อกับแม่นะบ่ได้เว้าเพื้นลูกเต้าดอก ที่พ่อแม่คุยกันน่ะ คุยกันเป็นห่วงลูกเป็นห่วงเต้าดอก ว่าไปเลี้ยงไฮ่เลี้ยงงัวเลี้ยงควายอยู่ไฮ่อยู่ท่งอยู่ท่านั่นน่ะ ย้านลูกเต้าลำบากลำบน ก็เลยคุยปรึกษากันว่าสิเฮ็ดจั่งใด ซะเด้ จั่งค่อยสิซอยลูกซอยเต้าได้ซะเด้ แม่นบ่เฒ่า เจ้าว่า แม่น ค่อยปากค่อยเว้าก็ได้ดอก มานพเอ้ย ค่อยๆ เว้าพ่อก็ได้ยินอยู่ดอกลูก ลำบากหรือบ่ หรือว่าบ่ลำบาก พ่อก็เฮ็ดเลี้ยงเจ้ามาจนใหญ่ปานนี้ละมานพ พ่อผ่านมาหมดแล้วอันใดก็ได้ เซา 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 คันเจ้าเว้าขึ้นมาก็อ้างแต่บุญแต่คุณ เดี๋ยวสิปล่อยถิ่มให้มันตายซ้ำทั้งสองเฒ่าเจ้านี่ เว้ากับเฒ่าพวกนี้ก็ โอ้ย เว้ามากูละสูน เว้ามาแล้วกูจะเหม็นเอา เหม็นปากผู้เฒ่าพวกนี้ จะแม่นโพดจะแม่นเกิน ยายอันนี้ก็คือกัน มันพอปานกันแล้ว เจ้ามาคนอยู่นำกันเนี่ย พวกเจ้าเนี่ย อย่าสะเว้าไปทั่วหลายลูกหลานเอ้ย คันเจ้าบ่อายคนก็ย้านแม่อายแหน่ พ่อแม่เว้าก็เพื่อให้ลูกรู้ดีรู้ชั่วเท่านั้นตั๊วลูกเอ้ย บ่เคยเว้าทางร้ายทางเสียของลูกดอก อยากให้ลูกได้ดิบได้ดีซะดอกลูกหลา ฟังพ่อกับแม่เว้าแหน่ เว้าขึ้นอันใดก็อย่าสะเถียงพ่อเถียงแม่หลายลูกเอ้ย ฟังพ่อกับแม่เว้าแหน่ บ่ต้องมาสอนข่อยดอก เจ้าฟังข่อย ข่อยสิเว้าให้ฟัง ฟังทั้งสอง อันผู้เป็นพ่อก็ฟัง ผู้เป็นแม่ก็ต้องฟัง ในเมื่อลูกบอกหยังก็ต้องฟัง พ่อแม่บ่ฟังความลูกความเต้า ผีเป่าจกกินตับกินไต ฟังเด้อบัดนี้ ข่อยสิเว้าให้ฟังเจ้า เอาเว้าเบิ่งกันนะ สิเว้าอีหยังมาคือขึ้นแฮงกระดอกกระเดียแท้ เอาลองเบิ่งซะละ มื้อนี้ เว้าเบิ่ง สิว่าว่าจังไหน พ่อรับได้เสมอนั่นล่ะ เอา เอา ฟัง ว่าจังเบื่อว่าเบิ่ง เอาฟังทั้งสองเฒ่านั่นละ แล้วบัดนี้ บัดนี้คือบัดนั้นก็แม่ ข้อยก็ลืมมันสูนเด้ ลองเบิ่งซะแล้วบัดนี้ ข้อยสิยันลงธรรมะทั้งสององค์เบิ่ง แล้วบัดนี้ โปรดให้เงียบเงียบหน่อย เว้าค่อยค่อย อย่าคุยกันแน่ละ เติมน้ำมันเซาพัก ชั่วปราบมารสิพายาเย็น บายกุญแจแทงลงล่อง เปิดไฟสตาร์ทเครื่อง เหยียบคันเร่งทดลองเสียง ปล่อยน้ำมันออกหล่อเลี้ยง เสียงกระเฮิงดอกสั่นสูง ขาซ้ายขวาเหยียบคลัตช์จนจำตีน ตะปบเกียร์อย่างบรรจง ดอกบ่ายโมงสิพายาเงิน ฉันสิพากะยมพาย ไปหนองหานหนองคาย ไปประเทศไซง่อน พาไปทัศนาจร บ่อนบ่ทันได้โหง คันพอโหจังมาคืน ละพวกคุณโยมสิได้เชิญ คันมานั่งนอกในงานนะ เปรียบดังคนโดยสาร กันดังเซาเหงาเกินแน่ละ ตัวฉันคือโชเฟอร์ สิพาโยมกันเคลื่อนที่ละ พาไปเบิ่งของดี ได้แก่ธรรมะเจ้า เฮาสิได้ละ ว่าเพิ่งบุญนั่นละนาละ แม่ยาย เสียงดีบ่แม่ โอ้ย นอน นอนเนี่ยแหละ เอ้ย บัดนี้หันมาเข้าในนิทาน ตามหน้าที่เด้อแม่เด้อ เจ้าว่าลูกเจ้าว่าหลาน ได้สวมบทบาทรับหน้าที่ เนยมารบเด้อพี่น้อง ศรัทธาเจ้าให้จื่อจำแน่ละ เชิญฟังก่อนสดับเรื่อง บ่ได้เปรียงกำไร คือทุนเจ้าที่กำหอม ขอเชิญแม่เชิญพ่อพวกพี่ๆ น้องๆ มาฟังลองให้เห็นตองแน่ ละ ขอเชิญเด้อพี่น้อง มาฟังเบิ่งคติธรรม นำคำสอนพระสัตถา แก่พวกเฮาผู้วางทางละ มาบัดนี้ มานบเปยคำอ้าง เปิดกระจ่างนอกคำก่อนแน่ พ่อแม่สอนกะจดจำ แต่บ่ทำตามด้วยละ สวยกันละที่นี่ ผู้ใดดีผู้ใดชั่ว พ่อแม่เอ้ย ขอออกตัวตั้งแต่ตอน เด้อคนเฒ่าผู้นางฟ้าเอ้ย ละ พ่อแม่สอนบ่ยับยั้งละ พ่อกับแม่ของข้อยสอนบ่ยับยั้ง เพราะความในวาจาหลายแน่ละ เฒ่าสิตายจั่งคือเป็น สั่งสอนบ่มีแล้ว อันว่าแนวคนเฒ่า ตื่นเช้ามามีแต่จ่ม คือจั่งโลกนี้ขี้ฮ้าย คือจั่งโลกนี้ขี้ฮ้าย บ่เห็นหัวคันฮีตคอง พ่อแม่เอ้ย อย่าว่าลูกมักย่อง อวดเก่งคันเกินตัวแน่ละ รู้อยู่ตัวคุณรู้ แต่บ่ทำคัดตามด้วย อภัยเด้อกะโยมเฒ่า อภัยเด้อกะโยมเฒ่า ผู้มาฟังอย่าเฝ้าด่า บุตรธิดาผู้ที่ดีอย่าเฝ้าคิดเคียดแค้น คันเถียงตอดตอบแม่ตนนะ ดีบ่ดีลูกลูกมาแต่ตอนแน่ละ สิสนบ่นอกคำจา ดีบ่ดีเคยเห็นมา พ่อแม่เชยกันเอาไว้แน่ ได้ยินบ่ มีหูบ่ พ่อกับแม่ มีหูบ่ ลูกบอกให้ฟังแล้วมีหูบ่ พ่อกับแม่ก็นั่งฟังอยู่นี่แหละลูกหลานเอ้ย โอ้ย ใจบ่ใสอย่าสอนข้อย พ่อเอ๋ย แม่เอ๋ย ใจบ่ใสอย่ามาสอนข้อย สูนขึ้นมาเดี๋ยวศอกเข้า เฒ่าให้อยู่แต่ส่วนเฒ่า อย่ามาเว้าคันสั่งสอนแน่ ลูกเต้าหมู่เจ้าเป็นจั่งซี้บ่แม่ใหญ่เอ้ย อุบาทว์อีเบี้ย โอ้ย เดี๋ยวนี้ข้อยบ่งอน อย่ามาจี้ให้ไฟเผาเด้อพ่อเด้อ เด้อแม่เด้อ สมพอเอากะสิเอากัน ส่วนคุณขอย่อไว้ละ เดี๋ยวนี้ไผกะคงโง่ คุณมีดามารดา อย่ามาฟ้าวบอกนำ คำว่าคุณลูกรู้แล้ว คำว่าคุณลูกรู้แล้ว แต่เนาท้องนั้นแม่มา โอ้ย ปานใดมันลูกฮู้อยู่เนาะ ยังบ่เฮ็ดนำเนาะลูกหลาน นั่นละ ว่ามันบ่ จำไว้ ฮู้ไง เฮ็ดบ่เฮ็ดก็อยู่ในใจนี่ละ ฮู้อยู่แฮงบ่ทำตามติลูก เหมือนสัตว์ โอ้ย พูดได้แต่ทำไม่ได้ พูดได้แต่ทำบ่ได้ติ มันสิเป็นทำนองนั่นล่ะลูกหลาน โอ้ย พ่อเอ๋ย ประเดี๋ยวข่อยสิเกิดบ้า อย่าเว้ามากสาธยาย อันลูกชายคือตัวผมพอดีก็พอแล้ว เดี๋ยวสิตีกกแข้ว ย้านบ่ ว้าย สิตีจั่งใดเนาะ พ่อกะดอเนาะ เห็นว่าก็ได้เนาะ มันสิตีอย่างเดียวเว้ย บ่งึด พ่อเอ๋ย เดี๋ยวสิตีกกแข้ว คันไผมาเว้ามาก อยากอยู่ดีก็อย่าเว้า เข้าหาเลี้ยงก็แม่นบุญ คันเว้าดูปากดูสิปล่อยให้ตายแล้ว ลองเบิ่งซะแล้ว บ่ว่าแต่พ่อแต่แม่ล่ะ ฟังบ่เนี่ย ฟังบ่ อยู่ดีๆ อย่าสิวุ่น เว้าพื้นลูกเจ้าของหลาย แม่ แม่ฟังอยู่ลูกหลา แม่บ่ได้เว้าพื้นดอก บ่ ข่อยฮู้มันมีคนมาซอข่อยอยู่ โอ้ย อยู่ดีๆ อย่าสิวุ่น เว้าพื้นลูกเจ้าของหลาย เกรงใจผมแน่แม่ พ่อแม่หยังมาคือบางนะ คนผู้นั่งอยู่นาน โยมพ่อโยมแม่นั่งอยู่ข้าง นั่งอยู่หน้า อย่าปากเหม็นเว้ามาก โอ้ย อย่าคือพ่อแม่ข่อย คันจ๋าเว้าอยู่บ่เซา บ่ต้องเหลียวดอก สูนี่บ่ทันนั่งอยู่นี่ สูเหลียวซะ บ่ทันสม โอ้ย ผู้เป็นลูกเป็นเต้า สิเปิดนายหมางแม่น เห็นหรือยังคนฟัง อย่าสะเป็นละคืนนี้ หยุดเสียที่ทางข่อย ไผมาอ้อยกะบ่อยู่ เว้าขึ้นมามันขัดหู ให้อยู่มือจังสิเว้า บ่ยอมไหมละอ่อนไผ ละจังได้สั่งแม่ไว้ คันข่อยเว้าให้เซาจานแน่ละ ทางบิดาก็คือกัน นี่เชื่อคำว่าจาแล้วว่า โยมผู้ฟังอย่ากด มึง โยมผู้ฟังอย่ากัดแข้ว อดเอาเด้ออย่าเป่าบาน มานบด่าบิดามารดา อย่าสิเป่าเว้าเพิ่น มานบด่าบิดามารดา อย่าสิเป่าเว้าเพิ่น ตาฟังข่อยละ บ่ต้องเดี๋ยวหน้าดอก สิโด่งดังนั่นล่ะนาง อีแม่ เนี่ย โอ้ย โอ้ย นอนดานแดง เศร้า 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 พวกเจ้า อย่าสามารถสอนหลายเรื่องคุณโนคุณนั่ง ข่อยฮู้มาดีแล้ว ตั้งแต่เกิดพ้นตัวภาษา หยังซ้ำพวกเจ้า สิฮู้ทอข่อย เศร้า เศร้า อย่าสามารถเว้า โอ้ย มานพเอ้ย อันที่พ่อแม่เว้าก็ความฮักบุตรา พ่อแม่สอนก็เพื่อเตือน อยากให้ดีเสียตัวล่ะ อยากอายสาว อยากอายแซ่ อยากอายเฒ่า อยากอายแก่ คันลูกดีลูกฮู้สองเฒ่าก็ชื่นใจตัวลูกหลา คือบ่ฟังพ่อฟังแม่เว้าแน่ลูกหลาเอ้ย เว้าคำใดคือเสียงแก่ แก่ก็เสียงเนี่ยอุบาทอุเบียดแต่เสียงพ่อเสียงแม่นี่ บ่ย้านบาปย้านกรรมติลูกหลาเอ้ย บอกเท่านึงแล้วก็บ่แล้ว เท่านึงผัดมา คันลูกสอนให้ฟังคำโลดเป็นอย่างเดียวนี่ เซาโลดเรื่องบาปบาปกรรมกรรม ข่อยบ่เกี่ยว ถ้าพวกเจ้าบ่อยากบาป ให้ฟังข่อย ได้ยินบ่พ่อ แม่คือกันนะ ฟังข่อยเดี๋ยวนี้ ฟังทั้งสองเลย เซาลูกเซา อย่าหาญกล้า บ่ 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 ว่าจาเกินพ่อแม่หลายมานพเอ้ย สิเป็นบาปคือเพิ่นเว้า อย่าลืมเฒ่าพ่อแม่สอน ฟังพ่อแม่เว้าแน่มานพ พ่อแม่หวังดีกับเจ้าตัวลูกหลา เอ้ย หนอหือเว้ากะจะสะลื่นคองพ่อแม่หลายเถาะลูกเอ้ย ฟังพ่อแม่แน่มานพ อ้าว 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 อันเฒ่าตาบซาบ อีเฒ่าเตบเซบ ว่าข่อยสิฟังเชื่อหรือบ่เชื่อ เชื่อหรือบ่เชื่อก็เป็นอีกเรื่องหนึ่ง สร้างปากดุเว้าดุจังเหอะ ฟังอยู่แต่ว่าข่อยฟังหูซ้ายทะลุหูขวา แต่ว่าข่อยสิเฮ็ดนำเจ้าหรือบ่เฮ็ดนำเจ้าเท่านั้นล่ะ เว้ามาแล้วรำคาญ หนีซะก่อน หนี หนี บ่สนใจ หนี บัดนี้ โอ้ย ผู้เป็นพ่อได้นั่งโอ โอ้ย ผู้เป็นพ่อได้นั่งโอ เป็นหน้างืดอัศจรรย์ เกิดเป็นวันบ่เคยฟัง พ่อแม่สอนผัดเถียงตอบ ปาติโต ลูกชายหล่า โพดมาดีเอ้ย เอาคำนี้ มานพเอ้ย แนวบ่สอนผัดฮู้ดี แนวบอกสอนผัดบ่เว้า มาสอนเฒ่าพ่อแม่เองแต่คำเอ้ย เอาเก่งแท้หนอลูกชายหล่า โพดแท้ว่าลูกชายพ่อ บ่กลัวกรรมบาปบ่ กลับมาสอนพ่อแม่เจ้า สั่งหาเว้าดอกว่าไปแต่คำเอ้ย บาปบ่ขี้สร้างสูบยามาดอก ย้านหยัง มานพเอ้ย สมพอได้หากสิได้ สมพอใหญ่มันจังโต บ่พอโวอยากคุยโว เว้าว่าโตอยากอายบ้าน อย่าหันจ่าเถาะคำนี้ คำบ่ดีเอ้ ยด่าพ่อแม่ โอ้ยเด้อนอ ขอนำก่อนสาธุนอ ที่พ่อสอนอยากให้ฮู้ ปัดกลับหายใส่เจ้าของ อกใจเด้อ พ่ออยากฮ้องให้ตายหาเนาะ เป็นผีเด้อหนู บ่ต้องมาบอกมันเสียน้ำลายดอก โอ้ย มีลูกชายดอกทั้งที สร้างบ่คูณแต่นอเจ้า เลี้ยงเจ้าของได้ก็แล้วกันล่ะ เว้าไปหลายแฮงใจเศร้า หัวใจเบาปานลม โอ้ สิ้นชะตากูเนาะ จากมีลูกบ่ได้คำจักกำสร้างแต่อย่างใดดอกแม่เอ้ย โอ้ย เหมิดผิดห้องแล้วก็ให้สงสารชาติตัวเอง ลูกนักเลงบ่เคยเห็น พ่อแม่สอนผัดคืนดื้อ คือว่าโตเป็นคนเฒ่า อาศัยกินเอ้ย จังเป็นห่วง มานพเอ้ย อันชีวิตดอกทั้งปวง พ่อแม่มอบให้แก่เจ้า เป็นคนเมียนดอกจีบเอาดอกคำเอ้ย เอาพ่อแม่เลี้ยงลูกเต้าก็หวังเพิ่งมันยามเป็น เห็นลูกเป็นคนดี พ่อแม่ดีใจด้วย ถึงข้าวสวยอาศัยเจ้า เป็นหรือตายอาศัยลูก ผิดหรือถูกพ่อจังแกล้งลูกชายหลายตอง เอาพ่อแม่เจ้าควรยกย่องอย่าสะยำให้ลงดิน คนได้ยินสิหัวขวนว่าลูกชายเลวร้าย เป็นน้ำชายต้องหนักแน่น แทนคำสอนเอ้ยจังหวนแม่น มานพเอ้ยเจ้าอย่ามื่นดินแก่น ฝนบ่ตกหยาดย้อย แม่นคืนลมกะบ่คือ เอามื้อกะยังเนาะเป็นมื้อให้เจ้าจื่อเนาะจำจดนี่แหล้ว มื้อกะยังเนาะเป็นมื้อให้เจ้าจื่อเนาะจดจำคำที่ดีเด้อ คำที่จานั้นมันเลวหรือว่าดีที่ย่ออ้าง ทางนั้นมีเนาะสองเส้นที่เฮาเห็นเลยให้เรียกอย่างหนึ่งทางดี สองชั่วสาบเพิ่นจาทางดอกปองไข่ มานพเอ้ย คุณพ่อแม่นั้นใส่หนักยิ่งใหญ่กว่าผาหิน คุณครูบาอาจารย์นั้นดังของทะเลน้ำ คันยามใดเฮาถิ่มเนรคุณน้อเหยียบย่ำ ลูกพ่อเอ้ย ซ้ำเอาตุ่มไปป้ายหน้า เจ้าของนั้นให้เพิ่นดู ชั่วหรือดีให้ลูกฮู้ อย่าเป่าด่าคำแข็งนี่แล้ว มานพเอ้ย ชั่วกับดีให้เจ้าฮู้ อย่าเป่าด่าน้อคำแข็ง พ่อแม่แพงถนอมฮัก คู่สุวรรณบ่เคยให้ พ่อหวังตายนำเจ้า ทำตามใจเอ้ยได้ทุกอย่าง มานพเอ้ย เจ้าสิด่ากะตามสร้าง พ่อบ่เคยน้อตอบโต้เถียงเจ้าแต่ละคำ พ่อกับแม่บ่ว่าซ้ำ เจ้าคำกะทนหา สิเอิ้นหมากะยอมเป็น ขอผักหอมดอกตัวเจ้า เว้าไปหลายแฮงใจเศร้า เหงาอุราปานฟ้าแล้ง โยมแม่เอ๋ยคิดขึ้นมา โยมแม่เอ๋ยคิดขึ้นมาดอกแฮงแฮง พ่ออยากของาดไม้ให้ตายถิ่ม ให้สว่างเว้นนี่ละนา ศรัทธาโยม เปยเอ่ยเว้า แม้จึงเล่าไกลกะดี ใส่วาทีมาทัดลวดลายขยายรวม ลองเว้าดู สมการผัวแล้ว คงพอใจลูกบ่เชื่อ ทางผู้เมียกะจั่งเว้า เฉลยความว่ากล่าวสอน เจ้าเว้าเบิ่งดู หาเทเจ้ามีความเว้าดีกว่าข้อย เจ้าได้บ่มทุกข์ร้อน ข้อยนี่ยอมแล้วล่ะเฒ่าเอ้ย ลูกจั่งซี้ อันคุณหนูคุณนัง ให้ใส่ใจเสมอพร้อม คันพอสอนไก่เจ้า ฟังคำสายาสีเลือน เปื้อนคำสอนพ่อแม่นั้น คนสิย่อว่าต่ำลง ปู่แต่ลุงตระกูลไทย บ่มีไปได้แก่ลูก ถ้าจิตถูกบ่พลาดพลั้ง เจริญมั่นว่าแก่นสาร คันลูกดื้อลูกด้าน บ่เคารพดอกยำเกรง อันบิดานั้นคือภูมิ อย่าข่มเหงดอกคำเว้า หันเจ้าดีกะคนยอง คันเจ้าสามคนกะยอง ลูกคำเอ้ย อย่าสิเว้าจองหอง ขาดลง ปากมันเว้าได้ จึงเหลือไม่ให้เชื่อฟัง ตื่นเลือเลือไก่เจ้ายัง กะยังรองเปิงตัว บุญสูงเอ้ย ดอกคำแพง หมื่นกิโลบ่มีเท่า อันคุณครูดอกสองเท่า ดักหรือเบาให้เจ้าสัง ลูกคำเอ้ย บ่แม่นพ่อแม่สัง หวังคงดีจั่งได้เว้า ผัวเจ้าคิดบ่ถึง พ่อแม่บอกอย่าทะลึ่ง ให้เคารพดอกบุญคุณ มาผมคือบิดา พ่อเฮาผู้เพียรเลี้ยง พ่อแม่ไปก็คือดี ถามดูทีคันบ่เชื่อ เพิ่นนั้นฮักเขาเหลือ คันไปลืมพ่อแม่เลี้ยง บ่มีมื้อคงเจริญ ไผผู้สูพ่อแม่ขึ้น เทวดากะสิฮอ ไผผู้ยอพ่อแม่ไว้ คนสิเว้าว่าส่งเสริม เจ้านี่เพียงริเริ่ม อย่าอวดแข็งแข็งขาด อย่าหันจาว่าตัวดี อวดกะเจิมดอกฟันแก้ว แนวบ่ดีอย่าเว้า แสดงตนให้คนซา ให้เคารพสองเถือตา ผู้ที่สอนสั่งเจ้า อย่าลืมเข้าว่าฮีตของ ญาติพี่น้องคุ้มครองว่าเดียวกัน อันเปื้อนปรุงก็คือหมู่เดียวบ่คือเจ้า เศร้าสติแต่วันนี้ใครรับดีตั้งต้นไม้ สร้างชีวิตให้สดใส อนาคตข้างหน้า นั้นยังกว้าง ตั้งแต่หลังละเด้อ ลูกคำเอ้ย น้อง เริ่มบัดนี้ ฟังก่อนที่อย่าเมือบ้าน ฟังผลงานกำลังจริง มาตัวจริงจังคอย กำลังง่าย พ่อแม่ตน ฟังเบิ่งดูพ่อสอน พ่อแม่ปากบ่ยอมแปลง ละคนบ่แจ้งกะคำแจ้ง บ่แสดงกะจำเว้า แน่ละ ข้อยบ่เอาคำสอนเฒ่า คำโบราณสมัยเก่า สมัยเขาบ่ใช้แล้ว เจ้าเห็นบ่เป็นพ่อกู ละเดี๋ยวนี้พ่อแม่โอ้ย เดี๋ยวนี้ยุคไอโฟน ยุคใหม่กะทันการ แน่ละ ตอนลูกหลานนำพา ปู่ย่ายายกะนำคนนะ เขาบ่สนคำคนเฒ่า แนวนิยมของบ่ห่วง แต่ดวงจันทร์กะฮอดแล้ว คันไกลไกลฝรั่งดอก พวกเจ้าคนมักจองของเก่าให้เซาสาน ละพ่อแม่เอ้ย บ่ว่าซาคำสอน พวกหมู่หัวโบราณเว้าว่า เขาไปไกลสุดฟ้า ซุมเจ้าคาแต่ความเก่า เฒ่าจั่งซุมหมู่เจ้า เขาไถถิ่ม คันแม่นพ้นละ เชื่อข่อยโลดแม่สอน ไผบ่เชื่อกะตามทีเอ้ย ไผสิดีหรือเลว บ่หวังใยให้มันหยองละ มุ่งแต่งานก็พอแล้ว แนวบ่ดีอย่าสะปาก ปากบ่ดี สิเป็นสีแก่ปาก พูดมากปากมีสี เว้าบ่ดีปากย้ายไปอยู่กะงอน ปากบ่ดีก็มีเสียปาก เคยได้ยินบ่พวกเจ้า คันคนเฒ่าสโมสุขละ อย่าสะมาสอนข่อย พ่อแม่เอ๋ย อย่าสะมาสอนข่อย ข่อยนี่ฮู้จนตลอดกกปาย เฒ่าสิตายพอแฮง อวดแสดงเลือเจ้าแล พวกหมู่ซุมผีเป่า สังบ่กินคนแก่ มากินพ่อกินแม่ เอ้ย จั่งใดมาหาแซงพ่อแซงแม่จั่งที หมดสัตว์แล้วล่ะ ด่าพ่อด่าแม่ก็คักพอแฮงแล้ว ยังเอิ้นผีปอบผีเป่ามากินตับกินไตพ่อแม่อีกอยู่เอ้ย เอามันเว้าซอยกันอีก ย้อนกรรมบ่ลูกหลานเอ้ย เป็นตาบาปบ่แม่ใหญ่เจ้าว่าลูกข่อยแม่ บาปบ่สิสร้างสูบเขียนมาดอก โอ้ย แล้วหานี่ พวกหมู่ซุมผีเป่า บ่ต้องเอาไปให้สองพ่อกับแม่ข่อย เอาไว้นี่ อย่าไปให้มัน เว้าเกินตื่นขึ้นมา จ่มให้ลูกให้เต้า พ่อแม่บ่ดีตอน เขาสิมาเว้าพื้นลูกพื้นเต้าจั่งใด บ่ต้องให้ยาย เอามาพี้ โอ้ย แล้วหานี่ พวกหมู่ซุมผีเป่า สั่งบ่กินคนแก่ มากินพ่อกินแม่ ซุมปากมุมปากเมา ได้ยินเว้าแต่เที่ยงคืนละ ตื่นขึ้นมามื้อเช้า บ่มีเวียกมีการ สุขสนุกสำราญหลาย สร้างบ่ตาย แต่น้อเจ้าแม่น บ่ว่าแลงหรือเช้า ตื่นขึ้นมาได้ยิน จม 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 โอ้ย ก็อยากให้ได้ดีนั่นแหละลูก พ่อแม่บอกซื่อๆดอกว่ามันจมดอก เฮ้ย เขาคนสมัยเราบ่ต้องมาบอกดอก หัวโบราณ โอ้ย ตื่นขึ้นมาเมื่อเช้าได้ยินจม ผู้นั้นปากผู้นี้เว้า คันสองเฒ่ากะส่ำกัน บ่ฟังบ่เท่านี้ ฟังบ่แม่น ฟังบ่ บ่พอปานกันนั่นล่ะ เออ แม่ก็ฟังอยู่นี่ล่ะลูกหลานเอ้ย คันมาจมจั่งซั้น เชิญไปจมอยู่ในวัด บวชเป็นเถรเป็นสิก คันมักหลายดอกทางเว้า ขอให้เซาจ๋าเว้า ข่อยบ่แคร์เสียงคนว่า คันไผโพดให้เอิ้นมา คือมือจะขับม่วนๆแท้ อันด่าพ่อด่าแม่นี่เป็นหยัง เอ้ย บ่ย้านบาปย้านกรรมเลย ลูกผู้เจ้านี่เป็นจั่งคือข่อย ลูกข่อยบ่แม่ใหญ่ เป็นจั่งซี้บ่ มันคืออุบาทว์อุเบียดแท้ลูกข่อยนี่ เฮ้ย นั่น โอ้ย คันไผโพดให้เอิ้นหมา คนบ่ปากขอยกไว้ คันไผเว้าให้ว่าหมอ พ่อกับแม่ข่อยบ่งอ คันสูนมากให้ตายซานะ สบายหูสบายตา บ่อยากฟังดอกคนเว้า อภัยเด้อคนเฒ่า จานซาเดีย บ่ได้แซง คันบ่แข็งกะบ่โงก คันบ่สุกกะแพ้เขานะ บ่แม่นเก่งตั้งแต่เว้า รู้อยู่ดอกคุณโน พ่อแม่โตคือโพธิ์ไซ ให้หมู่เฮาอาศัยสอนแน่ละ พ่อแม่ตูนเป็นกกเหง้า เฮาชิงกายเฮาไว้เกิด แสนประเสริฐพ่อแม่เจ้า พวกเขาคู่สู่คนนะ แต่ตัวข่อยหากดันด้น ขุดค้นบ่ยอมไผละ เอาตามใจเจ้าของเอง สิขมเองบ่มีย้าน ไผมาพานลองดูแม่ โอ้ย ไผมาพานลองดูแม่ คันอยากเจอดอกศอกเขา ระวังเด้อพวกหมู่เจ้า ระวังเด้อพวกหมู่เจ้า ให้เซาเว้าแน่ละ แม่นอย่าเถียงนั่นล่ะนาง อีพ่ออีแม่ อีพ่ออีแม่ มึงอย่าให้กูซี้แล้วมื้อนี้ โอ๊ย เบาหวานขึ้นแล้ว ความดันขึ้นแล้ว โอ๊ย โอ๊ย นาเด้ บอกให้เซาเว้า พวกผู้เฒ่าซุมนี้เว้าดุหลายอยู่ ปากแตก มึงคือโพดคือเกินเถอะ โอ้ย เว้าหยังก็มาคือโพดคือพอแท้บูล่ะ เห็นว่าก็ได้เนาะ ไม่ก็ไม่โพดไม่พอดโพดเดิก นี่แหละเพิ่นว่าลูกบ่ฟังความพ่อความแม่ ผีแก่เข้าหม้อนรกนั่นน่ะ คันสอนดีผัดว่าพ่อแม่เป็นคนหัวโบราณ เอ้ย เจ้าผู้หัวสมัยใหม่เอ้ย มาเบิ่งเด้อ พี่น้องบ้านนาฝายเอ้ย ลูกพวกเจ้าเป็นจั่งซี้บ่แม่ใหญ่หนู มีบ่ มาเบิ่งเด้อ มาเบิ่งบ่ เอิ้นมาเบิ่งไผ เอิ้นมาเบิ่งไผ เอิ้นมาโลด เอิ้นมาเลย เอิ้นมาเบิ่งเจ้านั่นตั๊ว มานพ เป็นหยังมานพ เป็นหยังจั่งเอิ้นมาเบิ่ง เอิ้นไป เอิ้นมาหยัง บ้านนาฝายเป็นจั่งซี้บ่ทันนี่ ลูกแม่ใหญ่เป็นจั่งซี้บ่ทันนี่ คือมันมีแต่ลูกผู้ข้าผู้เดียวทันนี่ เดี๋ยวนี้ เว้ามาก มีตั้งแต่ว่าหัวโบราณ หัวโบราณ จักหน่อยกูสูนก็เป็นนี่ กูเป็นพ่อก็ได้ สันแข้งกูก็มีคือกันเด้ มันบ่แม่นมีแต่สันแข้งมึงเด้ ใจเย็นๆ เฒ่า ใจเย็นๆ ลูกของเฮาเด้อเฒ่า เจ้าจะไปเว้านั่นเว้านี่กับมัน เว้าออกมาข่อยก็สูนนี่เฒ่า ข่อยอดมาโดนแล้วมื้อนี้ ให้ข่อยเหน็บกระเตียวใส่มันซะเป็นหยังล่ะคือเฒ่า เฮ้ย กำปั้นข่อยก็บ่ได้ใส่ถุงเสียไว้เด้ อยากบ้านอยาก ลูกข่อยก็ตีได้เด้ ไปเพิ่นน่ะเฒ่าเอ้ย เฒ่า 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 ไอ้มานพเอ้ย อันคันแม่เว้าคำหนึ่งเจ้าอย่าได้มีสองหลายลูกเอ้ย มันบ่ถืกเด้แม่ว่า คันบ่ฟังพ่อก็ให้ฟังแม่แน่มานพเอ้ย เว้าขึ้นอะไรก็อย่าเถียงพ่อเถียงแม่หลายลูกหล่า ฟังพ่อกับแม่แน่ เห็นบ่พ่อเจ้าขึ้นภาพอยู่ เจ้าบ่ย้านติเดี๋ยวนี้ ดึงข่อยไว้นะ เฒ่าจะดึงข่อยไว้นะ มา เอาโซ่ซอยข่อยได้ยาย มาเลย เอา ยืน ให้ข่อยลงธรรมะเป็นเต็กกับมัน มันก็จะเป็นหยังล่ะ เฒ่าจะดึงข่อยไว้ ตัวไว้ ข่อยสูนเป็นนี่กัน มาเลย แล้วกูเฒ่าจังซี่ กูก็สู้ได้นี่ลูกนี่ กูสูนมา เห็นบ่นั่น แม่หยังก็บอกลูกว่าจังใดก็แม่ว่าหั่น ว่าไม่ว่ากันน่ะ โอ้ย ว่าคันบ่ฟังพ่อก็ให้ฟังแม่แน่ อย่าสิเลื่อนคำพ่อคำแม่หลาย เออ อยากอายบ้านเมืองเพิ่นแน่ เฮ็ดด่าผู้นั้นด่าผู้นี้ พ่อเจ้าขึ้นภาพอยู่ จะเห็นบ่มื้อนั้น เหน็บหางกระเตียวขึ้นนี่ คันแม่บ่ห้าม เจ้าสิเป็นจั่งใด เจ้าฮู้บ่ เออ เว้าม่วนๆ จังซี่ก็นี่แม่นเนาะ เออ ก็เฮ็ดมันถืกฮีตถืกคองตัวลูกหล่า แม่ก็เว้าดีเว้าม่วนกับลูกทุกผู้ทุกคนนั่นล่ะ แม่ เออ เว้าม่วนๆ จังซี่นี่แหม แม่ใหญ่ คันเว้าม่วนๆ จังซี่ ข้อยก็สิลงซะดอกปานนี้ เออ ข้อยอ่อนหยาบ อันผู้พ่อจักมันสิแม่นหยังหั่นนี่ สิมาตีข้อย แม่ลาวเว้าม่วน ตายซะพ่อ ตายซะ แม่ ตายบ่ตาย เดี๋ยวนี้ความดันพ่อขึ้น 300 กว่าแล้ว เดี๋ยวนี้ นี่มาบอกอีก หมอยังบอกว่าบ่ให้เครียด บ่ให้เครียด มันกลายเครียดไปอีกแล้วเดี๋ยวนี้ เกิน 130 ไปแล้วมันอันตราย กูว่ามัน 400 แล้ว เดี๋ยวนี้ความดันเดี๋ยวนี้ แม่ เอาละ มันสวยแล้ว ลูกสิไปเลี้ยงแกะเลี้ยงเกิบอยู่ท่งไฮ่ท่งนาพุ้นล่ะ ให้เจ้าไปส่งข้าวข้อยเด้อแม่เด้อ เออ บ่ แต่ว่าเจ้าอย่าไปช้าเด้อ ให้เจ้าไปสิไวๆ จักหน่อย เออ แม่ก็สิฟ้าวไป ฟ้าวแต่งของ ฟ้าวเอาหาบตงหาบตาหาบข้าว ฟ้าวไปส่งเจ้านั่นล่ะ แม่บ่ไปสายดอกลูกหล่า ไป ไป ไปปล่อยกงไปแกะออกไปเลี้ยงไปลูกหล่าไป เมื่อนายมานพได้บอกสอนพ่อแม่ของตนแล้ว ก็ปล่อยแกะออกไปเลี้ยงตามเคย ก็มี ณ กาลครั้งนั้นแล เป็นจั่งใดเฒ่าเอ้ย มื้อนี้ จักว่าเป็นจั่งใด ใจบ่ดีคือเก่าดอกเฒ่าเอ้ย เป็นหนาวฮ้อนคือลางฮ้าย ข่าวบ่ดีนี่ล่ะเฒ่า จักว่าเป็นจั่งใดข้อยมื้อนี้ ข้อยว่าสิ เป็นจั่งใด คือจั่งลูกก็คือจั่งเว้าดีนำแล้วเฒ่า แต่ว่า คันลูกแต่งสิ่งแต่งของออกไปเลี้ยงแกะ ปล่อยแกะแต่เช้า ลูกบ่ทันให้กินข้าวงายเด้เฒ่า มื้อนี้มันเป็นทรงเว้าดีๆ อยู่ ข้อยขึ้นใส่มันก็คัก มันก็หุบถอยคือกันเว้ย เนาะ ถอยอยู่แล้วเจ้า แต่ข้อยที่มันสิถอยว่าซั่นเด้ แต่ข้อยย้านมันเอาอีหลีอยู่ คันมันเอาอีหลีข้อยเสร็จคักๆ เนาะ ผู้เฒ่ากับคนหนุ่มเนาะเฒ่า ให้ไปท่งไฮ่ท่งนา เออ เอาจังซี่เด้อเฒ่าเด้อ เออ มันเถียงเฮาแล้วมันก็ไปปล่อยแกะอยู่ดอก ไคอยู่ดอก แต่ว่าเจ้าฟ้าวไปแต่งแนวอยากแนวกินเด้อเฒ่าเด้อ คันหาแต่ไปสวยมันสิฮ้าย มันจะอารมณ์เสียอีก เพราะมันบ่ทันได้กินข้าวงาย ให้เจ้าไปปิ้งปูปิ้งปลา บองปลาแดก ลวกผัก แล้วก็นำเอาข้าวไปส่งลูกอยู่ท่งนาเด้อเฒ่าเด้อ บ่เป็นหยังดอกเฒ่าเอ้ย ทุกสิ่งทุกอย่างข้อยก็เตรียมไว้เบิดแล้ว ให้เจ้าเฝ้าอยู่เฮือนอยู่ซานเด้อเฒ่าเด้อ ข้อยสิฟ้าวไปฟ้าวมาเด้อเฒ่า เออ เอา เออ ไปแล้วต่อไป เมื่อผู้เป็นมารดาได้จัดข้าวของเสร็จแล้ว นางก็มุ่งหน้าไปสู่ที่อยู่ของลูกชายของตนก็มีนักกาละครั้งนั้น นับตั้งแต่นายมานพได้นำฝูงแกะมาเลี้ยงกลางทุ่งนา จนเกือบบ่ายโมงอาทิตย์ตรงที่ศีรษะ ทั้งมานะและอดทน แสนร้อนรนต่อความหิว ขณะนั้นมองเห็นแม่ของตนกำลังหาบตะกร้ามาถึง จึงเกิดโทสะขึ้นอย่างแรง ให้มึงมาปาด มึงละ บัดนี้ละ เหลียวเบิ่งหน้ากูบัดนี้ มาทั้งพ่อทั้งแม่นะ แม่ละโตนี่ ปาดโทษปาดโทษ กูบ่เลี้ยงแกะอยู่กลางท่งกลางนา จนว่าฮอดบ่ายโมง บ่ายสอง บ่ายสาม หิวข้าวท้องฮ้องกิจาก จอก บ่ได้กินข้าวกิน เสียงลูกชายข้อยฮ้าย หิวคักหิวแน่ ซองแล้วก็ซองอีก มันบ่ทันได้เห็นบ้างอยู่ ปาดโทษ มึงถ้าอีเฒ่าหยังหยาบ มึงมาบัดนี้มึงละ กูสิฟันมึงเหมือนกันนะ โอ้ย ยืนตากแดดดำขี้หมี่อยู่พุ้น บัดลูกชายข้อยเพิ่นเลี้ยงแกะอยู่กลางท่งกลางทาง เดี๋ยวข้อยสิเอิ้นใส่จักหน่อยก่อน มานพเอ้ย มานพ มากินข้าวเด้อมานพ แม่เอาข้าวมาส่งแล้วมานพเอ้ย มันสิฮ้อนแดดเด้อลูกหล่า มาเซาฮ่ม เซามีแฮงก่อนลูกหล่า มากินข้าวเด้อ มา มา บาดนี้ เอาละ มึงเสร็จคักๆ แล้วบัดนี้มึงเด้อ อีเฒ่าตาบซาบ อีเฒ่าหนังหยาบ แล้วโทสะฮ้าย กำลังเผากะนอน พา โอ้ จึงเอิ้นด่ามารดา ผู้ที่มาส่งข้าว โอ้ย ทั้งเว้าด่าปาดจานแน่ละ ครัวว่าเป็นแม่บ้าน เจ้าบ่เบิ่งเวลาการสุขสำราญ แต่ฝูงสูพวกหมู่นำหมาเหี้ยน ฟังบ่ ลูกหล่าเอ้ย อย่าด่าแม่หลายลูกหล่า แม่ก็ฟ้าวมาอย่างไวทีละลูกหล่าเอ้ย ย้านลูกหล่าหิวข้าว มากินข้าวซะมานพเอ้ย หิวขี้นี่ ขึ้นเฮือนเหนือลงเฮือนใต้ เที่ยวไปจนลืมโลก ข้อยนี่ทุกข์พวกหมู่เจ้า คันเที่ยวเว้าแต่เรื่องกวนแน่ละ สาธุ พ่อแม่บ่งง กูเสียชาติที่เกิดนำนะ กูทำหยังบ่เหลียวดู เบิ่งตาเวิน คนจนหลานละ สัวสิมาจนเย็นยาง ทางคราวเดียวก็มาฮอด ชาติมันจอดแวะเล่นกันสาแล้ว จังค่อยมา โอ้ย แม่บ่ได้แวะเล่นไสลูกหล่าเอ้ย แม่ก็มา พวกหมู่เจ้ามันส่ำบา หมาสิงเกิดหรือใดวา ด่าแม่ไปทั่วทีปทั่วแดนตัวลูกหล่า มีเมตตาต่อจำเลี้ยงนะ มีแต่ตาบ่จำเลี้ยง ยังเบิ่งตาดอกเว้นขายละ เฒ่าสอพอคือซุมเจ้า เดี๋ยวสิเอากำปั้นนำแน่ เว้ามัมมัม บ่เบิ่งปาน สิตบหน้าให้สวงหาย และแฮงเว้าไปแฮงง่าย ตบจักบาดซะเป็นหยัง โอ้ย โอ้ย มานพ อย่าตีอย่าฆ่าแม่จังซั่นมานพ โอ้ย กูสูนขึ้นเถอะเฮ้ย ความดันก็ขึ้น เพราะความดัน น้ำตาลก็ขึ้น ฆ่าแม่ให้หยังมานพเอ้ เฮ้ย บ่ต้องมาหรอก ตบ เทปจักบาด เฮ้ย ตายแล้ว โอ้ย ตบจักบาดซะเป็นหยัง เว้าไปหลายแฮงสังหลาย ฆ่าให้ตายซะได้บ่ อดไว้บ่ใจกูนี่ ตบจักทีต่างสอนสั่ง เฮ้ย มันคือบ่นคือกันเหรอ เฮ็ดหยังอยู่ปานนี้ ไปจั่งมาส่งข้าวส่งน้ำ ฮู้ว่ากูหิวบ่ แม่บ่ได้เฮ็ดหยังดอกลูกหลาน แม่ก็เฝ้าเฮ็ดกับข้าวกับน้ำมาส่งลูกหลานนี่ล่ะ อย่าตีอย่าฆ่าแม่เถาะลูกหลาน แม่ย้านแล้วล่ะลูกหลานมาลูก เจ้าไปเฮ็ดอีหยัง จั่งมาสายจั่งกะดอบ บ่เห็นบอกข้อยแฮงหิว เว้าขึ้นมามันโลดหมุนติ้ว ติ้วขอบมันอยากเตะคนมาให้เตะจักบาดนี่นะ เฮ้ย บ่ต้องมาออซะ ข้อยพอสุนปอนเอ้ย ข้อยบ่สนผู้ใดเลย คันซั่วซ้ำปานนี้ คนผู้ฟังอยู่ในนี้ ว่าจั่งไหนแม่ เจ้าพร้อมข้อยหรือพร้อมไผ คนผู้ฟังอยู่ในนี้ ซังนำฉันบ้างแน่บ่ ซังบ่ ซังพ่อกับแม่ก่อน เจ้าบ่ซังพ่อกับแม่ข้อยติ โอ้ย แล้วหานี่ โอ้ย ชาติมีแม่สอพอ หรือพวกเจ้าพี่ หรือพวกเจ้าเป็นจั่งซี้ อยู่ในนี้กันกี่คนนะ ตบแม่ตนเบิ่งก่อนหน้า เอาอีกซังคือใดเนาะ เอาอีกซังคือใดเนาะ อย่าตีฆ่าแม่เถาะลูกหลานมาลูกเอ้ย แม่ย้านแล้วล่ะลูกหลาน ตบแม่ตนเบิ่งก่อนหน้า ความซั่วสิหายหมด ให้มึงจดมึงจำเอา กูสั่งสอน อย่าขึ้นเดิน ถือว่ามาวันหน้า ถ้ามาสาย กูต้องนำ แม่สิบ่มาสายดอกลูกหลาน ลำให้ตายอยู่วางนี้ เป็นผีเฝ้าอยู่ท่งนา ตีให้มันตายให้เป็นผีอยู่ท่งอยู่ป่าอยู่กันน่ะ บ่อ่อนซ้อนนี่ บ่ว่าแต่บาปละ โอ้ย แล้วหานี่ อย่าสะว่าข้อยบาป อย่าสะว่าข้อยบ้า แม่ใหญ่หนู อย่าสะว่าข้อยบ้า เทศน์ตามเรื่องที่มันมี ตีมารดาเจ้าของเอง จั่งซั่วอาย คันหิวได้ บ่ต้องเอาไปให้เด้อแม่เด้อ มันมาส่งข้าวข้อยสวย เอาลงนี่หมด พ่อก็บ่ต้องให้ มันบ่มีเวียกมีงาน ตื่นขึ้นมาเว้าเรื่องลูกเรื่องเต้าเช้า เจ้าบ่ต้องเอาไป เอามา โอ้ย แล้วหานี่ สาธุเด้อ ไปซะติยายเฒ่า ไปซะติยายเฒ่า อย่าซ้ำอ้อยน้ำตาลอ้อย เดี๋ยวสิถืกหมัดลอย นอนกินน้ำต้มข้าว คันกูเว้า ให้เชื่อฟัง ได้ยินบ่ ลูกหลานเอ้ย แม่ได้ยินอยู่ แม่ฟังอยู่ลูกหลานเอ้ย เบิ่งขี้เถ้าขี้ดินเจียกแม่เลย อ้วมอยู่ในบ่เหลือต้นแม่ติลูกหลาน เตะแม่ตกกระแทกต่ำปานหนึ่งลูกหลาน อีเฒ่าเอ้ย มื้อต่อไปอีกครั้ง ขอบอกว่าอย่ามาสาย ได้ยินบ่ แม่จำอยู่ แม่ได้ยินอยู่ลูกหลาน แม่สิมาแต่เช้าพุ้นล่ะ ตี 4 ตี 5 พุ้นล่ะ ลูกหลาน คันมาสาย เดี๋ยวสิตายคือหมอสระอา มา เสียดบ่บัดนี้ เอ้ย ผู้บาดเบียดแต่ลูกไส้ข่อยเนี่ยแม่ยา ย ขอบอกว่าอย่ามาสาย เดี๋ยวสิตายคือหมา หากลื่นคำคันจาเบา เศร้าสาธิอย่ามาไกล หนีไกล นี่ เห็นบ่นี่ ตีนเนี่ยนี่ เอ้ย แม่หยับออกมาไกลแล้ว ยังสิหยับมาหาแม่อีกติลูกหลาน นั่งกินข้าวอยู่นั่นล่ะ เป็นหยัง หยับมาแล้วมันอยู่ใกล้ตีนเนี่ย เศร้าสาธิอย่ามาไกล หนีไกลตีนเดี๋ยวสินำเนี่ย อันน้ำตาของมึง อันน้ำตาของมึง ใจบ่อ่อนย้อนซ้ำ อย่ามาให้ละ ปอบสิกินหาสิลูก นอนนอน โอ้ย มานพเอ้ย แม่ก็เร็วเทิงเฝ้า เสร็จการงานแม่ก็ด่วน ทางก็ไกลอีกซ้ำ อย่าทำฮ้ายให้แม่หลายลูกหลา มากินข้าวกินน้ำซะมานพเอ้ย มาเซาฮ่มเซามีแฮงซะลูกหลา อย่าตีอย่าฆ่าแม่หลายลูกหลามานพ เป็นจั่งใด๋ สะใจบ่ สะใจบ่ ก็ได้ตบหน้าแม่เจ้าของ บ่ได้กินข้าวก็มีแฮงแล้ว ได้ตีคน ได้เตะคน ได้ถีบคน คัก ไปเลย สิไปไสก็ไป จะแม่นหนำใจ หนำอกหนำใจ เว้ามาน้ำตาลก็ขึ้น สิว่าหยังก็ว่ามา สิว่าก็อีก สิขอ สิหนี สิไป สิอยู่จั่งใดจั่งไปเว้ามา เตะแล้ว ตีแล้ว เพิ่นสิให้ตีอีกฮอดภาคสองติ ลองเบิ่งซะแล้ว เอามา ยามเอามา เอาเงินมา พ่อก็ดี แม่ก็ดี เอามา บ่ต้องให้ เซาไปทาน ตกวางกำน้ำจั่ว เกินข้างโค้ง บ่ต้องมาให้สะอุกสะอุยดอก ไปตายอยู่ข้างถนนพุ้น บอกเจ้าสัวมันยังตกเครื่องบินตาย จักแม่นพูดแม่นพง บ่ อยาก เขามีเป็นแสนเป็นล้าน เห็นแต่เขาเอาไปนำบ่ได้ มันบ่มีใส่กะโหลกไปนำดอก บ่อยาก ก็ได้ขึ้น บ่มีผู้ใดหอบไฮ่หอบนา เอาใส่กะโหลกไปนำดอก หอบเฮือนหอบซาน เอาใส่กะโหลกไปโลด บ้านหลังเดียวมีทางขึ้นทางลง เฮือนหลังเดียว บ่มีหน้าต่าง มีตั้งแต่ประตูเข้า ลง ลง คือบ่มีกองบุญมาซอยหนุนเพิดบุญกินแหน่ สิ้นเลยสิ้นสาตาน้อย บ่บังคอยสิเดือน บ่ว่าให้นำกูดอก บ่อยากขัด บ่อยากเงิน บ่อยากจริง บ่อยากสู้ ผัดมาพรอยู่บ่เศร้า มีแม่มาหมาสิบ่มีสักกะดี บ่อยากปาก บ่อยากปอบ ย้านบัดเนาคนสิเหม็นแลบ บ่อยากเป็นกะมัง เป็นเปิดเนาเหม็นให้คน บ่กล้าตกเครื่องบินตายดอก เจ้ามีหูบ่ฟังขวา เจ้าสัว เจ้ามีตาบ่ดู บ่มีบาปบ่มีบุญดอก เซาบ่ต้องมาบอกมา เรื่องบาปเรื่องบุญ บ่เอาเงิน เวลากินบ่เห็นกินละ พวกผู้เพิ่นกะส่ำนี้ เวลาใดกะส่ำกัน บ่พอจันละเจ้าจัง แม่เว้าอ่อนเจ้าจะแข็ง บ่ดีเจ้าจาน เลื่อนเกินความเป่า แม่บอกมากินข้าว เจ้าปันเอาฝ่ามือนะ เจ้านั้นสั่งบ่ฟังคำ แม่หวังดีเจ้าปัดให้ ไม้สิข้างแม่เจ้าของ คำที่แม่ก็ร้องเลยกะบ่ดอกมีผลแน่ สร้างเป็นคนเหนือกว่าพ่อแม่จาบ่เคยจา บ่เคยฟังดอกคำว่า บ่เคยเอาดอกใจ เจ้าเฮ็ดหยังลงไป ให้ที่ใจคิดบาง เดี๋ยวสิพังบัดเทื่อหลัง ลูกคำ ลูกคำเอ้ย เพิ่นว่าโมโหให้ สิพาตัวว่าตกต่ำมา เอาแต่เจตเดียดก่อน ภายหน้าหากสิเห็นแงม บอกให้เว้นเจ้าบ่เว้น เจ้าเห็นแม่นเป็นผักป่า อนิจจาชีวิตเกิดมาบ่คือบาน มาสงสารสิ้นเดีย จังแม่นบุญบุญ มาทำหน่อยสิ้นต้นตาม จักว่าเวรหรือกรรม ว่าทำดีบาดเราให้ ได้วอนไหว้ลูกเจ้าของ คันสิฮ้องบ่กล้าฮ้อง เว้าค่อยๆ เสียงเบาแวบ เมาฝ่ามือลูกใส่ตัวละ เมื่อยเหมือนได้ยืนกู เอามือกุมกุมไม้ ไฟน้ำตาแล้วตัวเจอ จังแม่นแม่นี่บ่สวม เลี้ยงลูกมาสั่งบ่คำ ทำให้เศร้าอยู่บ่เซา ไผเลี้ยงไผ ไผเลี้ยงไผ บ่ต้องมาทวงบุญคุณ ไผเลี้ยงไผ กับแม่นี่ล่ะลูกหลา เลี้ยงลูกเต้าจนว่าใหญ่แต่ลูกหลา บ่สมแม่เลี้ยงเจ้า เช้าค่ำแม่น้ำอ้อย ข้อยกินแฮงบัดยามตัว ลูกละท้องดอกคน บ่ได้เลี้ยงข้อยดอก ข้อยใหญ่เอง เบื้องผู้ป่าแม่ปอนและอาหารกินดอกสิงเตอ ตาหลับกับตา พ่อข่อยแม่ข่อยมันเข้ากันปานเลข 11 บ่ต้องเอาไปให้ เจ้าน้ำตาจงแม่กัน ก็เอามาให้ลูกพี่ พ่อกับแม่ใหญ่แล้วเฒ่าแล้ว สิกินหยังกะดอกกะเดี้ยแท้ เฒ่าแล้วตัว นับแต่มื้อสิตายแล้วตัว ตายแล้วก็ดี เงิน ธ.ก.ส. บัญชี 1 บัญชี 2 200,000 300,000 400,000 ข่อยสิไปใส่สนุกใส่ ลองเบิ่งซะแล้ว ตายเลย สิได้เงิน ธ.ก.ส. แม่บ่กินลูกกินน้ำกะพองแล้ว ลูกคำ ลูกคำแก้ว บาดตัวมาแล้วสร้าง ลูกคนอื่นมาสร้างคนมาสร้างคำ แม่ย่างมาพี่ แม่เจ้าสองคนนะพี่ บ่ต้องไปทางนั้น แม่ข่อยพ่อข่อยมันเป็นคนบ่ดี ลูกแม่ ตวนละนะ ลูกคำเอ้ย ลูกคำเอ้ย เจ้าสิตีสิขาด กะตายเปล่าบ่มีเหลือดอกลูกหลา คันเจ้าเซาก็ยังมี ตายบ่ตายอยู่กับเจ้า รีบเข้ามากินข้าวซะลูกหลา มันสิหิวเด้อลูกหลา ปาดโทษอีเฒ่า อันนี้แม่นสิดีปานใดก็ยังเว้าอยู่คือเก่า บาปกูบ่ย้าน มันบ่ขี้ช้างสูบยาบ่ดอก สิหนีไปไสก็ไป บ่ต้องมาเรียกมาขันมาเลย หนีไปเดี๋ยวนี้ ว่าจั่งใดบักเฒ่านั่น ว่าจั่งใด ฮะ มันสิไปนำเมียมึงวะ ไปเลย บ่มีน้ำหูน้ำตาดอก ถูกลูกชายตบตีอย่างทารุณแล้ว ผู้เป็นมารดาก็ได้แต่สั่งสอนไม่อาวรณ์เรื่องลูกตี เพราะไม่รู้คุณ จิตใจวุ่นอยู่เหมือนเดิม พอพูดเสร็จนางก็จัดข้าวของมุ่งสู่บ้านของตนด้วยความเจ็บช้ำกายก็มีนักการะครั้งนั้น เฒ่าอันนั้นไปส่งข้าวลูกตั้งแต่เช้า จนว่าบ่ายแล้วยังบ่ทันได้มา เป็นจั่งใดน้อเนาะ มันเป็นอิหยัง แม่นลมใส่คันแทมาบ่ได้บ่น้อเนาะ คือจั่งไปดนคักแท้น้อ แต่เก่าคือบ่ไปดนปานนี้ โอ้ นั่นเดมาแล้ว โอ้ พอดีมาแล้วติเฒ่า โอ้ย ข้อยหังเหลียวทางอยู่ ย้านว่าเจ้าไปลมไปมื่นคันแทมาบ่ได้ซั่นนี่เฒ่า เจ้ามาแล้วบ่ เอ้ย ก็เบิ่งตรวจเบิ่งตัว ข้อยก็ฮู้ตัวเฒ่า เอ้า บ่มื่นก็เบิ่งเป็นหยังเกียด จั่งว่านั่นล่ะเฒ่า เจ้าเป็นหยังคือจั่งมอมแมมเกียขี้ตม เหลียวเบิ่งขุมตาก็เป็นสีแหล่ๆ เจ้าถืกอิหยังเฒ่า เจ้าตำขางเทิงนาติเฒ่า ขุมตาเจ้าคือแหล่แท้ ข้อยไปตำหลักควายล้มซะเด้อเฒ่า ติ มันคือจั่งถืกกำปั้นนี่แม่เฒ่า เบิ่งจั่งหนึ่งแม่ เป็นขุมตาสีแหล่ๆ คือจั่งเขาตีกันยามบุญนี่ล่ะ สิบอกดีบ่น้อแม่ใหญ่เอ้ย เจ้าเป็นอิหยังเฒ่า เว้าเบิ่งกันนะ เฒ่าคือจั่งทรงเจ็บนำตนนำโตเจ้าคักแท้ เบิ่งดูย่างก็สิบ่ได้ เจ้าเป็นหยังเฒ่า เจ็บอยู่เฒ่าเอ้ย ข้อยเจ็บเทิงตนเทิงโต เจ็บเทิงกายเทิงใจเฒ่า เอ้ ข้อยถืกลูกชายเฮาตีตัวเฒ่า เอาตีจั่งใดจั่งว่าจั่งซั่น โอ้ย เทิงเตะเทิงตี ข้อยเตะข้อยตกคันแทนาเฒ่าเอ้ย กำปั้นก็ใส่ขุมตาข้อยแหล่ปื้อๆ อยู่นี่เฒ่า นั่นข้อยแฮ่งว่าตั๊ว เจ้าไปดนผิดปกติ ซ้ำพอขุมตาเจ้าแหล่กระดอกกระเดียบ่ได้ มันถืกสันแข้งลูกติเฒ่า เจ็บบ่เฒ่า โอ้ย เจ้าเจ็บบ่เจ็บดอกเฒ่า เบิ่งตาแหล่ปื้อๆ เจ้าก็เบิ่งเอาโลดตัวเฒ่า ข้อยก็บ่มีแนวสิเว้าดอก เจ้าก็บ่อยากบอกข้อยเนาะ ข้อยถามแต่บ่เป็นหยังดอกเฒ่า เดี๋ยวข้อยสิไปต้มน้ำร้อนมาขบให้ เดี๋ยวมันก็เซาดอกเฒ่า ซ่างหัวมันเฒ่า จะไปถือสมถือสาลูกตั๊วเนาะเฒ่าเนาะ บ่เป็นหยังดอก โอ้ย เหลือตนเมียเด้แม่ใหญ่เอ้ย ไปส่งข้าวลูก บัดลูกบัดตีซ้ำ เอาเฒ่า เอา เดี๋ยวข้อยสิไปต้มน้ำร้อน หายามาทาให้ดอกเฒ่า อดเอา เบิ่ง นี้ กาลเวลาบ่หยุดนิ่ง หมุนไปเอ้ย สลับเปลี่ยน โยมแม่เอ้ย ปีเดือนนับมื้อค่อย บ่หยุดนิ่งอยู่บ่อนเดิมดอกแม่เอ้ย อายุคนก็เริ่มเฒ่าแก่ไปตามกาล วันเวลาก็หมดไป อายุขัยก็คือนั้น บ่มีวันสิหวนขวงกลับไปเป็นอีกคือเก่า อ่อนซ้อนเด้ นับมื้อแก่นับมื้อเฒ่า บ่มีมื้อแต่สิไป อ่อนซ้อนเด้ นับมื้อแก่นับมื้อเฒ่า รอมื้อแต่สิไปดอกแม่เอ้ย ในธรรมะเพิ่นกล่าวไว้ มีเกิดแก่ดอกเจ็บตาย อันโรคภัยหลายชนิด ก็คุกคามไปตามด้วย นับมื้อสวยนับมื้อลา วันเวลานับมื้อมอง โอ้ยเด้อ จ่อมื้อตายเข้าใกล้แล้ว อันฟันแข้วก็ล่อนหายดอกแม่เอ้ย กายก็นับแต่มื้อย่น ผมก็หงอกเป็นสองสี หูเคยดี ตาเคยดี ก็มืดมัวไปหมดแล้ว แอวเคยดี ขาเคยใส่ ไปทางใดเอ้ย ได้แต่จม แม่หนูเอ้ย เดี๋ยวนี้ย่างก็สิล้ม ไปใสนั้นก็บ่ไหวแล้วแม่เอ้ย โอ้ย สิ่งที่พ่อน้อยเฮ็ดได้ เอาใจใส่ในทางดี สร้างกุศลเป็นทุนนี้ ได้เพิ่งพามัดยามมวย ฟ้าวขนขวายขยันสู้ ปิดประตูเอ้ย ยามเฒ่าแก่ โอ้ยเด้อน้อ จังขอบอกพวกพ่อแม่ อย่าสะขาตั้งแต่เล่น วันมื้อสิปล่อยวาง สิให้รอตั้งแต่ว่าง จักสิว่างน้อยยามใด หาตายไปก่อนทำดี พวกหมู่เฮาเลยสิแย่ อันที่มันคงแน่ คือสังขารบ่คงเที่ยง แม่เอ้ย อย่าสะเพียงแต่อยู่บ้าน คันเที่ยวเว้ายกแต่มือ คันผาดวันปะกันมือก็ได้อยู่แต่อาจสาย บัดหาตายบ่มีวันเชื่อไหมกะโยมเจ้า มื้อใดเซาน้อยกินข้าว เซาหันใจเป็นของแน่ โอ้ย คิดคักๆ เนาะเบิ่งแน่ เข้าของมีสิซอยแก้ให้คืนได้แน่บ่น้อ ให้พวกเฮานั้นคิดพ้อยามบ่แก่กำลังมี ยามเฮาไปน้อมาดีสิ่งใดพอทำได้ ยามหูใสตาแจ้ง ยามหูดำหูแดง แสวงไว้ดอกสาก่อน อย่าสะขาตั้งแต่นอน ปล่อยเวลาให้ผ่านพ้นจนถึงเฒ่าฮอดวางตาย ขอเตือนพี่น้องเอ้ย ให้ลองเบิ่งวิจารณ์ดู จริงบ่จริง ให้หูฟังสิแม่นจริงดอกหรือไม่ เอา ในตอนนี้โยมจงหันออกมาเข้าในสำเนาอีกเทื่อหนึ่ง โยมแม่เอ้ย ถึงวัยแก่แล้วละข้อย สิคอยเว้าตั้งแต่เมีย การทำดีก็เอื้อเฟื้อ บ่ตะหนีดอกแพงของ ทานไปนำกินไปนำ ก็เพื่อทำเอาไว้ เดี๋ยวนี้การเจ็บไข้มาคุกคามบัดยามแก่ แม่เย็นเอ้ย อีกบ่ดนนับมื้อได้ เพราะมันใกล้ดอกหมอ ซอมเบิ่งอาการแล้ว คงบ่อยู่ไปนำดน โรคชรามาถึงบ่คะนึงอิหยังซ้ำเนอ เป็นห่วงนำแต่เมียอ้าย หาผัวตาย เอ้ย อ้ายเป็นห่วง อ่อนซ้อนเด้ บ่มีหมู่สิปากเว้า ยามสิเข้าดอกบ่อนนอน เมียที่เคยนอนร่วมสอน เคยร่วมทุกข์ เคยปรึกษา น้อเมียน้อง กึ๊ดนำเด้ ย้านบุตรตาของเฮา สิข่มเหงเนาะโตเจ้า กึ๊ดนำเด้ กึ๊ดนำเมีย ย้านบุตรตาของเฮา สิข่มเหงโตเจ้า คิดไปหลายใจเศร้า คิดนำเมียยามอ้ายปอย แม่เฒ่าเอ้ย ค่อยกินนำลูกน้อย อย่าค่อยให้เมื่อยมโน นี่ละนะ คนเอ้ย โอ้ย โอ้ย นะ เฒ่าเอ้ย เฒ่า บัดนี้เฒ่า เจ้าเป็นจั่งใดแน่ เดี๋ยวนี้วัยของข้อยชรามาใกล้ฮอดฝั่งแล้ว เฒ่าเอ้ย นั่งบ่ไหว ลุกบ่ได้ เสียงเว้าก็บ่ดัง อายุข้อย 80 กว่าปีแล้ว ไปหาหมอ หมอบอกว่าข้อยเป็นโรคหัวใจ เฒ่าหามบ่ให้คิดหลาย ทั้งความดัน ทั้งเบาหวาน ข้อยอุกข้อยอ้างนำลูก ส่ำบ่นำเจ้าไปส่งข้าว ลูกก็ถืกลูกตีอยู่กลางไฮ่กลางนา หัวใจข้อยสิหยุดเต้นแล้วเฒ่า คันเป็นจั่งซี้ ข้อยคือสิบ่ใหญ่บ่ยังนำเจ้าไปอีกโดนดอกเฒ่า เบิ่ง เจ้าคือเว้าจั่งซั้นเฒ่า จั่งว่านี่ล่ะเฒ่า ข้อยบ่ไหวแล้ว บ่ถึงตายดอกติเนาะ ให้เจ้ารอลูกชายบ้างเด้อเฒ่า เจ้าเป็นจั่งใด เจ้าเจ็บปวด เจ้าปวดแฮงติเฒ่า เจ้าเจ็บในอกในใจ ข้อยเมื่อย ข้อยหันใจบ่อิ่มเฒ่า เฒ่าเอ้ย อันความตายว่านี้บ่มีไผสิหนีผ่าน เกิดมาในสงสารมีแต่ตายเท่านั้น อย่าไปย้านให้อยู่เฉย เฒ่าฟังข้อยเว้าเด้อ มาเบิ่ง อันเรื่องที่ข้อยเจ็บข้อยป่วยนี่ ข้อยหันใจบ่อิ่ม ข้อยกินข้าวบ่ได้ ข้อยนอนบ่หลับนี่ เจ้าจะเว้าให้ลูกฟังเด้อเฒ่าเด้อ บ่ต้องให้ลูกฮู้จักดอก หาแต่ลูกฮู้จักแล้วลูกสิบ่สำบายใจ คือมันฮู้มันสิบอกให้พ่อตาย ส่ำก็บ่ฮู้จัก บ่มันอยากได้เงิน ธ.ก.ส. สองสัญญา 500,000 กว่าพุ้นเฒ่า มันนั่งนับมือไว้ปับปับอยู่มื้อใดก็ได้ มาสร้างเป็นแท้เฒ่าเอ้ย เฒ่าอย่ามาเว้าไปทั่วหลาย มีลูกชายก็อาศัยยามป่วยเป็นนั่นตั่วเฒ่า ย้อนเจ้าบ่เอิ้น ข้อยก็สิเอิ้นคือเก่าล่ะเฒ่าเอ้ย ลูกชายของเฮามันเจ็บมันเป็นจั่งใดก็ต้องให้มันรับรู้นำตั่วเฒ่า ลูกชายของเฮานั่นน่ะ เอา คันซั้นก็แล้วแต่เจ้าเด้อเฒ่าเด้อ มานุบเอ้ย มานุบ เจ้าอยู่ไสน้อลูกหลาเอ้ย มาเบิ่งพ่อเจ้าเด้อลูกหลา มานุบ พ่อเจ้าบ่สบาย มานุบเอ้ย ทุเรศ เอิ้นหยัง มันเสียงอยู่ข้างเคียงหัวนี่ตั่ว เออ อยู่ใกล้ๆ นี่ล่ะ เอิ้นหยังบอกมา มีหยังเว้ามา เออ บ่จื่อติ บ่เจ็บ บ่จื่อติ บ่จื่อติ เอา อยากเอาอีกติ โอ้ย ลูกหลาเอ้ย เจ้าก็จะมาอุบาทว์อุเบียด แต่ก็เบิ่งพ่อเจ้าแหน่ ป่วยนอนสุดนอนโซมอยู่นี่ เจ้าบ่เหลือตนพ่อจักหน่อยติลูกหลา เมื่อนายมานพอยู่ในห้องของตนทราบแต่ต้นจนปลาย ไม่สบายในพ่อตนแต่ไม่สนใจเอาใจใส่ เมื่อเข้ามาอยู่ที่ใกล้จึงพูดออกไปว่า เป็นหยังเจ้ามาตีโพยตีพายภาษาไข้ส่ำนี่ ภาษาไข้ส่ำนี่ทุเรศ โอ้ย มันบ่พอตายดอก โอ้ย มานุบ มาแล้วติลูกหลา สิตายก็ตายแล้ว บ่ต้องมานบๆ เน็บๆ ดอก โอ้ เสพพ่อเอิ้นใส่ผู้ใดมานุบ เอิ้นใส่ไผก็เอิ้นโลด เอิ้นใส่ขี้ข้างคาก มาบีบขาให้พ่อแหน่ลูก มาบีบท้องให้พ่อแหน่ พ่อหันใจบ่ได้มานุบ มีแต่สิเหยียบไปแปะเจิดลงดินพุ้นล่ะ พ่อแม่เลี้ยงลูกเต้าก็หวังเพิ่งยามเจ็บเป็นจั่งซี้ตั่ว ลูกบ่เบิ่งแล ผู้ใดเขาสิมาเบิ่งล่ะลูกหลา เอาเบิ่งบ่เบิ่งฟัง สองเฒ่าฟัง แข้งหูมา ทั้งเฒ่าผู้หญิง ทั้งเฒ่าผู้ชาย แข้งหูมา สิเว้าให้ฟัง บ่เป็นหยังลูกหลา พ่อแม่ก็นั่งฟังนอนฟังอยู่นี่ล่ะ เว้าแล้วก็ฟ้าวไปหาหยูกหายามาให้พ่อเจ้ากินเด้อลูกหลาเด้อ จักสิไปบ่ไปล่ะ ฟังซะก่อน แล้วบัด ดนี้ อย่าเบิ่งหน้าข้อยคักหลาย ข้อยอยากอายว่า บัดนี้ถึงบทจาม บทนำทวีนัก คักปานตาเฮาเห็น อันเรื่องราวกำลังแจ้ง อันโลกฮักโลกเปิงกำลังหมายมากขานแน่ละ พอลืมคุณของพ่อแม่ ไผสิตีกะตามแต่ พ่อแม่เจ็บบ่ได้งอน เฮาบ่ใค่กะสวนผู้ ฝากให้ซื่อว่าพ่อ บ่ขอเบิ่งให้เสียการ แสนรำคาญ เฒ่าสองเฒ่าแสนรำคาญ คนเจ็บกันส่วนเงินกะเสียพร้อม นี่ละ ภาษาคนพิธีไทย อย่าเอาใจให้มากมี คือเมื่อวานเห็นอยู่ดีๆ มันไข้พิธีนี่ มื้อวานก็เห็นอยู่คักๆ ซ้ำท่าอังอีไอไอนี่ ก็ไข้ป่วยเรื่องลูกหลานเอ้ย ไม่ มื้อวานนี่ก็เห็นอยู่อะ เป็นฮอดโรคหัวใจปวดตัวพ่อเจ้า เจ้าบ่เหลียวตนพ่อลูกหลา โอ้ย คือมื้อวานเห็นอยู่ดีๆ ลาวบ่ตายอย่าฟ้าวฮ้อน ให้นอนเล่นอยู่นอกซาน เอามานอนอยู่นอกซาน เอามาเดี๋ยวนี้ แม่ เอามาเดี๋ยวนี้ เดี๋ยวพ่อไปนอนนอกซานจะได้ลูกหลาเอ้ย เอานอนไว้ในเฮือนนี่ล่ะลูกหลา โอ้ย พวกหมู่เจ้าซุมขี้คร้าน โอ้ย พวกหมู่เจ้าซุมขี้คร้าน เป็นหยังแน่กะโวยวาย มันบ่เป็นพ่อตาย อย่าโพดหลายเป็นบ้า เอาพ่อไว้นี่ละมานพ คันพ่อใจขาดก็ให้พ่อใจขาดอยู่ในเฮือนนี่ละลูก พ่อเอ๋ย ยาสิดีปานใดนั้น คันแม่นถึงคราวตาย เอายาแก้กะบ่ส่วง แม่นอยู่ดอก บ่ต้องพาพ่อไปหาหมอดอก พ่อบ่ไป แม่นสิไปโรงพยาบาลสารคาม มันก็ตายคือเก่านั่นล่ะ เสียยาไปยังบ่แล้ว เสียเงินแก้วอีกค่าของ พ่อบ่ไปดอกลูกหลา มันสิเสียเงินเสียทองเจ้าซื่อๆดอกมานพ พวกหมู่เจ้ามันเป็นคนมักยอง โอ้ ซื่อๆก็ได้อยู่ จะสีหน้าพ่อคักหลายทอ มันบ่มักใจอยู่วะ โอ้ย พวกหมู่เจ้ามันเป็นคนมักยอง พ่อป่วยแน่ก็หายา แต่บ่พากันกินยา ยังอยู่จนปานนี้นะ ตายก็ดีแนวคนเฒ่า อยู่โดนไปหนักเฮือนอยู่ ได้ยินบ่ ทางนี้ได้ยินบ่ ตายดีก็เฒ่าแล้วก็พอตายแล้ว สบายตา สบายหู มันหกเฮือนหกซานตายโลด สบายตาสบายหู สิบ่มีผู้เว้ากับคนเฒ่า คันหกเฮือนนะ คันแม่นตายจังสิเมียนนะ คันตายสิไปจุดตะประทัดให้ดอก สิไปจุดตะโพกให้ดอก โอ้ย คันแม่นตายจังสิเมียน เฮือนสิว่างสว่างใจวะ คันเฒ่าสองเฒ่าตายนี่ สว่างวะ แนว เอาแล้วฮะนี่ เฮือนสิว่างสว่างใจ ไผสิจากะตามที ว่าข้อยเลวกะตามเจ้าเน่ แนวภาษาคนเฒ่า แม่นกินยา กะคือเก่า ตายมื้ออื่นมื้อหน้า โอ้ย คุณค่ากะทอกัน เนี่ย ตายไวตายซ้ากะคือเก่านั่นล่ะ คนทุกข์คนมีคนจนคนรวย ตายแล้วก็ไปเผาเมรุนำกันนั่นล่ะ เฮ้ย ไปเผาหม่องเดียวกันนั่นล่ะ บ่ว่าแต่รวย บ่ว่าแต่จนล่ะ เจ้าสัววิชัยตกเครื่องบินให้แต่มันเสร็จสะกองดองเด็ดสมอเลย เผาหม่องเดียวกันก็จริงอยู่ดอกลูกหลาเอ้ย แต่ตอนนี้พ่อเจ้าป่วย ให้ไปหาหยูกหายามาให้พ่อเจ้ากินซั้นเด้อ เดี๋ยวนี้ลูกหลา บ่แม่นมาให้แซงพ่อแซงแม่ตายเด้อลูกหลา โอ้ย อย่าสว่าข้อยนั้นซ้ำเติมละคนสวย สุขใจเด้อ คันได้ไขคำจาด่าคนกะพอแล้ว คันตายจริงกะดีแล้ว แม่เอ๋ย คันตายจริงกะดีแล้ว สิทำบุญอยู่ดอกพอ ตายโลด สิทำบุญหาอยู่ เออ อันนี้คืออยู่นี่ เออ บ่ลืมคุณดอกพ่อเลี้ยง แต่เดี๋ยวนี้ข้อยบ่แย ฮู้บ่ เจ้าบอกข้อยไป ข้อยก็บ่ไปเด้อ ข้อยบ่เบิ่ง แต่ว่าคันตายอีหลีข้อยสิทำบุญอยู่ ก็เบิ่งแยงแน่ลูกหลานเอ้ย คุณพ่อแม่นั้นลูกฮู้ แต่บ่เฮ็ดทำตาม ฮู้ ฮู้เบิด คุณพ่อคุณแม่บาปบุญคุณโทษ ฮู้เบิด แต่ว่าข้อยบ่เฮ็ดนำ คุณพ่อแม่นั้นลูกฮู้ แต่บ่เฮ็ดทำตามนะ คันทำนำมีแต่สอน คันเฮ็ดนำแล้วเพิ่นสอนมับ มับ มับ โอ้ ก็ อ่อนซ้อน เอ้ย คันเว้านำเนี่ยก็เว้านำ ให้พ่อแม่บอก คันแม่นอนก็เซาเว้า ตอนนี้เอาแต่ทางง่าย ตายบ่ตายก็แล้วแต่ จึงขอเอิ้นสั่งแม่ คันลาวตายจั่งค่อยเอิ้น มาเห็นหน้ากันเบิ่งใจละ เรื่องนี้ขอบอกไว้ผู้ฟังเบิ่งให้เซาสากะยง โอ้ย อย่าโศกจะคือฉันผู้ที่เป็นมาแล้ว สมกับใจเจ้าของแล้ว หนีลงเฮือนบ่เอื้อนตอบ เป็นหรือตายบ่ได้งอ เป็นหรือตายบ่ได้งอ ผู้ใดแล้วล่ะ กะสร้างตามนั่นล่ะนา สาธุ โอ้ย นอเด ตายอีหลีแน่แม่ ตายอีหลีแน่ มันจะตายอีหลีเด้อ สิไปจุดตะโพกให้ดอก สิไปเล่นไฮโลให้ดอก ข้อยเป็นผู้รับผลประโยชน์ ธ.ก.ส. วันที่ 1 วันที่ 2 เฮ้ย ผู้รับผลประโยชน์นะเนี่ย จะได้เงิน 500,000 นะยายนะ ตายเลย ลูกหลานสิได้กินผัดหมี่ ตายเลย เอา เสร็จสะกองดอง เฒ่า ลูกชาย ลูกเฮาลงเฮียนไปแล้ว มันสิรำคาญเฮานั่นละ มันสิไปหาเล่นนำหมู่ มันไปซะ เจ้าเข้ามาใกล้ๆ เดี๋ยวข้อยสิสั่งเจ้าเป็นความสุดท้าย เป็นจั่งใดในอาการของเจ้าเฒ่าเอ้ย ข้อยก็ บ่เป็นตาไหวดอกเฒ่า บ่หม่อมคืนนี้ดอก ได้กินข้าวละซองคักๆ แล้ว สร้างเว้าไปทั่วทีปทั่วแดนเถาะเฒ่าเอ้ย เจ้าก็อย่าสะพรึงใจขาดไว้หลาย แม่ก็อยู่นำข้อยไปโดนๆ ก่อนแม่เฒ่า อ่ะ ยับเข้ามาใกล้ๆ ข้อยสิสั่งเจ้า บัดนี้ เจ็บใจเด้อ เจ็บใจเด้อ อกหลายเด้อ ได้แต่โอ โอ้ยแน่นอ ลูกบ่มองเจ้าเบิ่งโต มาเหยียบย่ำอีกซ้ำ แฮ่งตำเข้าดอกตื่มแทง โอ้ยน้ำใจหมดบ่เหือดแห้ง ลูกแพงพ่อบ่มีหวังสิเพิ่งพา บัดยามเป็นก็มิดเลยเนาะเสยจ้อย ค่อยกินแฮงบัดยามเฒ่า ทั้งบูดเน่าบ่เอา โยมแม่เอ้ย น้ำตาไหลอยู่เจ้า เจ้าสิสาวเอิ้นใส่ผู้ใดเด้น้อง โอ้ย สิ่ง เคยเห็นบ่พวกหมู่เจ้า เคยเห็นบ่น้อคนฟัง ลูกอีหยังมีแต่ดัน จั่งแม่นมันแท้น้อนี้ ความโศกีทวีเข้า ความเหงาใจมาซ้ำเติม โอ้ย ความฮักลูกบ่เคยลืม บ่ใส่ใจที่ลูกเว้า แต่มันเศร้าอยู่วางตัว โลกเอ้ย โลกลุ่มกว้าง มาบ่จ้อย บันดลจิตผีตนใด มาดลใจสร้างโพดแฮงน้ออ้าย เป็นหรือตายลูกดูไข่ พ่อสิมีกำลังใจ ไปได้ละอีกแน่เด้อหนู นี่แฮงนับแต่มื้อแปะ พ่อแม่เว้ากะส่ำนั้น จากข้าแซงให้ตาย โยมผู้ฟัง หอบขาย ลูกโยมแม่ มีบ่หนอ หมอบ่หา ยาบ่มี ปล่อยตายฟรีบ่หนีมุม ใจละทมท่วมกัน เศร้านำกันเอ้ย มีแต่แม่ เฒ่า มือเจ้ามานี่ ข้อย ก็จับ ให้ข้อยจับมือเจ้าเป็นสั่งลาบัดสุดท้ายนะเฒ่า มันคือหายใจเบาส่วง เบาส่วงลงเถาะเฒ่า เจ้าหายใจมัน ใจละทมส่วงซ้ำ เศร้านำกันมีแต่แม่ โอ้ยแน่นอกายชรานับมื้อแก่ ลูกคุกคามเขาบีบคั้น กำลังใกล้ดอกหมอผีเด้นอ ย่านได้จากนอโลกนี้ บ่มีอยู่ไปนำดนดอกเมียเอ้ย รู้ตนเด้ เมียรักผู้ฮักแพงสิใกล้เจ้า เมาไปหลายแฮงใจเศร้า หัวใจเบาเอ้ย บ่ได้ส่วง แม่เฒ่าเอ้ย ของทั้งปวงที่อยู่บ้านนี่นั้น ให้ตัวเจ้าเบิ่งแยงแน่เด้อ ข้อยต้องตายเนาะคักแท้ นับหนึ่งบ่ถึงสองดอกคำเอ้ย ให้ประคองเนาะกายใจ เจ้าจั่งไปดอกน้ำก้น อันความตายบ่หนีพ้น คนใดใดก็โดยได้ แม่เฒ่าเอ้ย บ่ยืนยั้งจีรัง อันความตายนั่นแน่แท้ แม่นขอไว้ก็บ่ฟัง โอ้ย ความตั้งใจที่ว่าไว้หวังได้อยู่นำกันเฒ่าเอ้ย ตายนำกันกินนำกันก็แม่นจริงคือเว้า หัวใจเบาหายใจทน แม่บังอ่อนเอ้ย อ้ายขอสั่ง แม่เฒ่า ฟังเด้อ ข้อยสิสั่งเจ้าเป็นความสุดท้าย ละเฒ่าเอ้ย หัวใจเบาหายใจทอน แม่บังอ่อนเอ้ย อ้ายขอสั่ง คันข้อยบ่ดอกยังนำ ระวังเด้อลูกสิฆ่าหาเลี้ยงก็รบกวน ระวังลูกสิฆ่าเจ้าเด้อเฒ่า เออ ข้อยก็สิระวังตัว ระวังลูกของเฮาสิฆ่าเจ้าเด้อเฒ่า ว่าแต่ข้อยบ่ใหญ่บ่ยังนำ ว่าแต่ข้อยตาย ระวังลูกเฮาเฒ่า แม่เฒ่าเอ้ย คันข้อยบ่ดอกยังนำ ระวังเด้อลูกสิฆ่าหาเรื่องดอกรบกวน ให้ทำดีตลอดล้วน ทำบุญจงรักษาศีลเด้อเมียเด้อ ให้ทำกินดอกทำทาน ก่อนฮอดวันสิถึงมื้อ ถือว่าผัวตายแล้ว หมดกุศลพรจากพี่ เมียที่ดีของผัวเอ้ย ฮักเท่าใดทุกข์เท่านั้น คำสอนท่านพุทธองค์ ปลงเอวังก่อนสิโกง หายใจพรก่อนวางป่าแล้วเฒ่าเอ้ย ถึงเวลาคงสุขี ที่พี่จ๋าคงจำได้ ระวังเด้อระวังไว้ ระวังใจเจ้าอย่าลวง ของที่เจ้าหึงหวง คือเฮือนซานเนาะบ้านจอง รักษาไว้ อย่าปล่อยใจ ระวังเด้อระวังไว้ ระวังใจเจ้าอย่าลวง โอ้ยแน่นอของทั้งปวงที่อยู่บ้านนี่นั้น ในตัวเจ้าก็เบิ่งแลแน่เด้อ ข้อยต้องตายเนาะคักแท้ นับหนึ่งบ่ถึงสอง ให้ประคองเนาะกายใจ จั่งค่อยไปดอกนำก้น อันความตายบ่หนีพ้น คนใดใดก็โดยดัง บ่ยืนยั้งจีรัง อันความตายนั้นแน่แท้ แม่นขอไว้ก็บ่ฟัง วังกงเอวังอีกครั้ง หายใจพรก่อนวางป่าเออคำหนึ่ง ถึงเวลาของสุขีที่พี่จ๋าคงจำได้ ระวังเด้อระวังไว้ ระวังใจเจ้าอย่าลวง ยอดชีวิตนอกจอมดวง กายสังขารมอบให้เจ้าเป็นคนเฮียนโลกีเป่า เว้าแต่เพียงส่ำนี้ ก็เลยขาดน้อใจตายดอกเมียเอ้ย เป็นจังได๋เนาะเฒ่าเอ้ยเฒ่า วิญญาณไปบ่เหลียวหลัง ตั้งใส่ควรพุทโธเจ้า เอวังที่ความเต่า ขอลาไปบ่มีหวัง ดวงวิญญาณได้ละแล้ว สงบนิ่ง แม่นบ่จริง แม่เฒ่าเอ้ย โอ้ ย เฒ่าปันจืน กลับมาอยู่กับข้อยกับเฒ่าปันจืนเอ้ย นี่ พระมณีไว้ไว้ขวาง สาวน้ำกายจุ่มไอควันเดือดนอง ให้ขึ้นมาสะก่อน เสียงดังวอนวอนเบา ทั้งไห้ก้องน้ำตา ปานแสงจากฟ้า ลงมาพาอุระอก ปานตกไฟทั้งเป็นมาจีไก่ดอกเผาพร เบิ่งผัวนอนสงบยิ่งหา หลับตาลงมิดนี้ ตายจริงๆ หรือคุณผิดหนีจากกันแล้วละบ่ บอกหัวปืนว่าอวยหัน พระมณีโศกกันละ ปาลมเหล่าทั้งน้ำตา ไปบ่มีวันเมื่อ จะตัวฉันดอกเสียแล้ว แนวว่ามีแต่เพียงร่าง สังขารกายดอกลมพวงลาย เหลือแห่งหวางเพียงอาย บัดไม้นางบ่ห่วงฉัน เหลือเพียงหวังน้ำจาลา เตียนตะพังพันพังเลย วางสิปงเพิ่งเวียดเปิดเราตายโจ แนงว่าสู่ทั้งแคว ตายเป็นผีหนีไปเฮืองก็ สิให้เพิ่งลูกอ่อนได้สิคือเพิ่งอาย บัดตายจ่อยละบ่กิน นับแต่มื้อที่ห่างเวลา เห็นห่างดอกคำกันละ คือจังกันสิไร้คู่ หมู่ก็บวยสิไกลนา คือจังสามสิไกลถ้วย ภาคพี สิไกลเปิ้ง พระกระดูนสิสังตนและกระเดานั้นสิสังคู่ คือจังเฮียมสิห่างหัวมา อมสิห่างดอกยัง ผ้าห่มนวมสิละหนาว บ่าวสาวสิปลังสู่ ตัวหลวง คือจังกล้วยเข้าตัว สิละหนองขี้ตุง ชายจากน้อง สิมองนางว่าเบิ่งไผ เบิดพี่น้องแล้วก็ให้อาลัยจมดอกนำผัว ไปซะเด้อผัวรัก เจ้าห่วงหลังทั้งพี่ บ่ละมีจังเจอพ่อ ให้ไปรอทั้งแยงฟังแบ่ง เฮาจะแยงขึ้นสู่ฟ้า พระลาร่วมไปความกัน อันว่าความทุกข์นั้นนะ บ่เลือกแก่ดอกไผไผ แล้วแต่ใจไผมีมา ผู้ที่ปลงลงได้ ไผก็คงคือข้อย ผัวตายไปได้แต่งเจอ งมนำกันอยู่จังสิ เฮานี่มนุษย์คน มาทำบุญเด้อพ่อตาดอกแม่สน ไปสิส่งกุศลไป ให้ผัวแพงของฉันละผู้ที่ตายดอกไปแล้ว คนละ 10 คนละ 5 ตามศรัทธาผู้ที่สน ผู้ละพันผู้ละร้อย พอได้ไว้เฮ็ดบุญ เดี๋ยวนี้จังเกิดวันลูกบ่อยู่ผัวมาตายเอง เหลือลูกชายคนเดียวไปเที่ยวใส่บ่ทันคู่ มาทำหลวงมาตัดไม้ ตีตะปูย่อขึ้นใส่ มาทำบุญซอยข่อย พอสิได้ส่งสการ อาเสียญาติโยมบ้าน พอได้ซอยดอกจับไห้ น้ำตาไหลริน เบิ่งลูกชายบ่เห็นจอย นางจึงวอนวอนเอื้อละ มานวมเงือ จนอิ่มเอิบ อ่อนเสน่ห์ลูกน้อย เออ บ่เห็นจอย บาดพ่อตายละนา หลังน้อย น้องเนอ มานุเอ้ย เจ้าไปใส่จนป่านนี้ บ่เห็นใจพ่อตายก่อน มาดูแปะเพื่อนบ้าน เพิ่นยังสู่ซอยบาย พ่อตายก็ย้อนเจ้าตัวลูกคำลูกหลาน มานุ เจ้าอยู่ใส่มาเบิ่งพ่อเจ้ามาลูกหลาน มานุเอ้ย พ่อเจ้าตายแล้ว มานุ ตายแล้วก็เอาไปเผาทั้งตัว สิเอาไว้เฮ็ดหยัง มันบ่แม่นสิไปเฮ็ดได้คือปลาแดก แม่นข่อยไปก็สิไปซอยอีหยังได้ ตั้งแต่หมอมันก็ซอยบัดนี้มาเอิ้นหาสิแตกหยัง โอ้ย แม่บ่เถียงเจ้าดอกหล่า หีบมาเอาพ่อเจ้าไปป่าซะลูกหล่า มานุ แม่บ่อยากเถียงเจ้าดอก มาเอาพ่อเจ้าไปป่าซอยหมู่ญาติหมู่โยมเพิ่น ซอยพี่น้องสนองเพิ่นนำลูกหล่า จากนั้นนางพามณีก็ได้จัดงานศพของสามีนำไปป่าช้าทำฌาปนกิจตามประเพณี หลายราตรีล่วงเลยมาเป็นเวลาได้หลายเดือน เมื่อขาดสามีเป็นที่พึ่งปรึกษา นางก็ถูกดุด่าจากบุตรา ผู้เอาแต่ใจตน นางก็อดทนทรมานด้วยความกามเจ็บปวดกายใจก็มีนักกาละครั้งนั้น ผู้ฟังเอ้ย เพิ่นว่าคุณบิดามารดาใหญ่กว่าฟ้ากว้างกว่าธรณี แม่นสิเอาหินศิลามาสั่งซาบ่มีใด ผู้ใดไล่ลืมถิ่มสองเขือปลดย่ำแก่ เพิ่นบอกว่าผู้นั้นบ่มีมื้อฮุ่งเจริญ ฟังเบิ่งดูเรื่องนี้ใกล้หม้อสิเห็นกัน ลูกบ่ฟังคำสอนบ่อนปายสิเห็นฮู้ ผู้ใดถือของเฒ่าคุณโน้พ่อกับแม่ ย่อมสิมีมั่งขึ้นผู้ฟื้นได้อย่างดี เริ่มจากนี้ให้ฟังเบิ่งตอนสนุก ลูกสิทำฉันใดต่อแม่ตนคนเฒ่า สิกลับตัวได้หรือไม่ มันสิสายเกินไปหรือว่าบ่ รอคราวเดียวโยมผู้เฒ่า นิทานจ่อมอสิเห็น จั่งเบิ่งตุ๊ดตาแพง สิกล่าวว่าจาจั่งใดน้อ ขออาราธนานิมนต์ข้าน้อย ในขณะนี้พ่อญาติแม่โยม มื้อนี้มานพปล่อยแกะมาเลี้ยง ขณะที่มานพกำลังเลี้ยงแกะ แล้วก็มานั่งอยู่ในฮ่มเบิ่งแกะ แกะก็มีหลายโต ในขณะที่เลี้ยงแกะอยู่นั้น บางทีบางครั้งบางคราวมานพก็คิดเห็นความเก่าความหลัง ทั้งตากแดดทั้งอดทั้งทน โอ้ย เบิ่งแกะกำลัง ลูกน้อยๆกำลังกินนมแม่ ทั้งกัดทั้งดึง ทั้งเดอะสารพัด คิดบัดนี้ คิดเห็นกำเพิดเจ้าของ เจ็บปวดรวดร้าวผูก เหลียวเบิ่งแกะน้อยดูดนมแม่ แม่ยันแต่ละบาดว่าซั่น ล้มปิ้นคว่ำปิ้นหงาย ฉันก็คิดเห็น มานพก็คิดเห็นว่า ป๊าด เคยกินนมแม่ กัดนมแม่ แม่ก็ตีดาก แปะ หาลางเทื่อคันแข้วนมมันบ่ออก มันบ่ไหล กัด กัด บีบนมแม่เลย มันคือไหลยากแท้ คอกมันบ่ มันอยาก มันหิวแฮงเด้ เห็นแกะ แกะกินนมกับคนกินนมก็บ่ต่างกัน สัตว์กับคนก็ได้ บัดนี้แม่ มานี่ปางตายบัดนี้ เกิดขุ่นเคืองบองหมองหมองใจขึ้นมาซั่นแล้วบัดนี้ เฮ็ดจั่งใดบัดนี้ คิดเห็นบุญคุณของพ่อของแม่ก็แล้ว บ้า มานพก็เลยสิไปขอโทษ ขอขมาลาโทษ ว่าแม่เอ้ย ลูกเต้าได้เฮ็ดผิด ได้คว่ำได้หงาย ได้ว่าต่อหน้าลับหลัง สิไปขอโทษทั้งต่อหน้าลับหลัง อภัยกับแม่ คิด บาดนี้ก็คิดเห็นบุญคุณ ตบผ้าขี้ตีผ้าเยี่ยว กินข้าวกับป่นกับขี้ลูก แม่กินกับขี้ลูก ก็คิดเห็น ฝนตกมา น้ำใสจิ่งหลิ่งน้ำแก้ว ทั้งลูกขี้แตกใส่แพมเพิร์ส มือเปื้อนขี้แล้วก็มาจกกองข้าวแล้วก็ยัดเข้าปากเจ้าของ โอ้ย คิดเห็นสภาพแม่แล้วทรมานหลาย โอ้ย หั่น หั่น แม่บัดนี้ สิไปรับกองข้าว สิไปรับหาบกะต่า สิไปขอโทษขออภัยแม่ แม่ครับ อย่าฟ้าวมาแม่ ผมสิไปฮับแม่ อย่าฟ้าวมา อย่าฟ้าวมา แม่ปงกะต่าไว้ ปงไว้หั่นล่ะแม่ ผมสิไปฮับเองดอกแม่ กับฝ่ายมารดาเห็นลูกชายวิ่งมาก็นึกว่าลูกจะมาฆ่ามาตีจนร้องออกไปว่า ทั้งถอยหลังทั้งเดินหน้า ทั้งถอยหลังทั้งวิ่งทั้งเดิน อย่าเข้ามาลูกหลา อย่าเข้ามาลูกหลามานพ แม่ย่านแล้ว อย่าตีอย่าฆ่าแม่มานพเอ้ย อย่าเข้ามาเด้อมานพ ลูกบ่ตีบ่ฆ่าดอกแม่เอ้ย แม่ ลูกสิมาฮับกะต่า ลูกบ่ตีบ่ฆ่า แม่อย่าแล่น แม่เอ้ย อย่าแล่น แม่อย่าแล่นหนีแม่ อย่าแล่นมาลูกหลา แม่ย่านแล้วล่ะลูกหลา อย่าแล่นมาเด้อมานพ แม่ย่านตายแล้วลูกหลา อย่าตีอย่าฆ่าแม่เถาะมานพเอ้ย แม่หยุด หยุด อย่าสูแล่น ลูกบ่ตีบ่ฆ่า ลูกสิมาฮับ ลูกสิมาขอโทษ ลูกสิมาขอขมาลาโทษ ลูกบ่ฮ้ายให้แม่อีกดอกแม่ครับ แม่ครับ นี่ ความในใจบ่เหลือค้าง หาหนทางหนีไว้ ก็ดูท่าทีคือจั่งหวน ลูกไส้ตอนบาแล่นมา แม่ ผู้เป็นแม่เกือบสิ แม่ครับ แม่ แม่ คิดบ่ถึงพ่อตาน แม่ ลูกบ่ตีบ่ฆ่าแม่ ลูกขอโทษ เลิศเมื่อยซาจนตัวลา แม่ ให้ผมกราบ ผมก็สิกราบ ให้ผมไหว้ ผมก็สิไหว้ แม่ ทั้งเวียงอาตาอยู่แล้วทั้ง แม่ แม่ครับ ถึงคราวสิแย่ อย่าโดนแสดอกฟาดตัง เฮ็ดจั่งใดแล้วล่ะนี้ สิพ้นบ่อนดอกความตาย ย้านลูกชายตบตีแม่ต้องหนีดอกเอาไป ลูกบ่ตีบ่ฆ่าดอกแม่ มา มาลูกเอ้ย แม่ย้านแล้วล่ะลูกหลาน แม่ครับ เสไปใส่แล้วขัวสาย คันแม่ตายอยู่เกิน เจตินคำผู้เป็นพ่อแล้วผู้ตายจากแล้ว ระวังไว้ลูกสิตี ตัดสินใจออกจากที่ วิ่งแล่นบ่เหลียวหลัง ฟังแต่เสียงลูกชายเอื้อนเอื้อนใส่หลังดอกตามกู แม่ เหลือตัวลูก แม่ครับ แม่อย่าฟ้าวแล่นนี่แม่ครับ ลูกบ่ตีบ่ฆ่าดอกแม่ ย้านลมตายเสียก่อนเถิงกันกองเขาเดิน พ่อก็ตายแล้ว แม่ก็สิตาย มานพสิอยู่กับไผแม่ ลูกทั้งลูกสายแห่งห่วงจำ เอิ้นดำดำตามหลัง อานิจจังเที่ยง เกิดมาแล้วเอา เหลือแฮงแม่นี่หวังเพื่อง ย้ำเท่าอาศัยกินน้ำลูกแม่ พ่อก็ตายแม่ก็เฒ่า อาศัยเจ้าปัดไล่ แฮงคิดไปไปแนงความ หมุนปิ้นบ่จักหยัง ได้แต่ฟังชีวิตพ่อลูกชายในวันนี้ ผู้ใดเด้อยู่แถวนี้ ซอยฉันเทียจับฟังเด้ จับลูกชายข่อยไว้แน่ พ่อใหญ่แม่ใหญ่เอ้ย ผู้ใดอยู่แถวนี้อย่าแล่นมาลูกหลาน อย่าแล่นมา หลานโยมเอ้ย โยมลูกเลยตี สิกะแม่มาซอยจับไว้ให้พ่อได้พบดอกบอนตา ลูกเอ้ย ลูกไอ้หนูนี่จังแม่นโหดร้าย มากำไก่บ่มีบุญแนบ สิตัวแทนจักเพียงใด จังสิไปดอกนี้ได้ เหลือแม่นกำน้ำแส แต่เข้าหลังได้สร้างก็ได้สร้างก็ หรือว่าเวรของฉันโน้ที่เคยทำก็ใบ มันมาใส่สงสนอง ผู้เป็นแม่ได้แต่ห่วง บอกว่าอย่า อย่ามาห้าม อันบุตราสุดที่รัก แม่บ่สังดอกพงดี อันความดีแม่เคยสร้าง วางความดีไปนั่ง แม่ใหญ่เอ้ย เห็นสร้างบ่อยู่ข้างหน้า ขอวางล่างให้จุมลง เห็นที่ไปสิบ่ม่วม จังเอิ้นสั่งลูกไส้ขวัญ แม่บ่ควรถืกตบตีอีกต่อไป จงเศร้าไป ตัดสินใจขอวางสิแล เอ็นสีไก่ลงในบ่ ลูกแม่เอ้ย แม่ก็ตายไปนำพ่อ ลูกอย่าก่อเหตุร้ายไปนำ อย่ากระทำ กรรมที่เจ้าได้ล่วงล้ำ ได้ทำก่อดอกเหลือหลาย คันแม่ตาย แม่เสียวเพียงคนเดียว บ่เกี่ยวนำดอกทางเจ้า ตัวหลวงเฮ้ย เจ้าผู้ผัวดอกบาน เจ้าอย่าไปขาพัน ไปทำร้ายในคนอื่น ลูกคำเอ้ย เริ่มตั้งแต่มื้ออื่น คันแม่ตายจากแล้ว ลุงคำเจ้าอย่าก่อกรรม หมดลูกดวงลามากะทำมาจนลืมตัว โทษสมัวเมาตนเลยความเองมาพ้องแล้ว แนวใดดีให้เจ้าสร้าง จงทำตัวให้มันเด่น แม้นว่าแม่สิบ่เห็น ก็พอใจว่าแม่ได้สอนเจ้าก่อนสิตาย เห็นลูกชายเลี้ยงเขาแกก หัวใจใหญ่ตั้งหลายคนละ เหลือเต็มดวงคำ แม่นไผก็ดูเจ้า เถิงเวลาจึงเข้าว่า แม่นไผเด้สิขังยืน บาดยามหลับยามตื่น ไผสิปลุกลูกเศร้า รอหลานบัดแม่ตาย เอิ้นสั่งลูกบาดสุดท้าย ขอฝากสั่งเป็นคำลา ให้ทำบุญไปหาพ่อผู้ตายต่อไปพ่อ เก็บอัฐิมารดาไว้นำกันกับของพ่อ แม่ขอดูดลงบ่ บ่ขอให้ลูกกาที่เคยได้กระทำมา อันชีวิตบ่ห่วงซ้ำ บูชาลูกสุดที่รัก ฮักสุดอกสุดใจ แม่นไผบ่คือเจ้า ตัดใจเอาหมดแล้ว แนวใดๆ ก็สิ้นไป อาหารกับกองข้าวแมวตั้งไว้นี้ แม่ลาแล้ว ลูกแม่เอ้ยละเด้อ ลูกคำเอ้ย มาบ่ทันสายเสียแล้ว แนวแม่กลัวตัวย่านสั่น ลูกนี่มาบ่ทัน บอกให้ยั้งกะบ่ยั้ง ยังดันหน้าว่าแล่น โอ้ย เห็นกองข้าวตั้งอยู่นี่ โดดลงบ่อเศร้าลง โจมมารดาขึ้นมาถึง ก็บ่น้อเมตตาเลย โลกเบิดแล้วสิจ้าเว้า โลกคนเขาปัญญา โอ้ แม่เอ้ย แม่มาตายเสียก่อน ลูกบ่ทันได้แจ้งความเว้า แม่แล่นหนี คิดเห็นตาดาแม่ ยายผู้ข้ามีกรรมมีเวร บาปบุญคุณโทษผู้ข้าสิขอโทษขอกะโลงดอก สัวฝากหมามาหลบ แม่เอ้ย ลูกบ่ทันได้แกล้ง ความเว้าแม่นแล่นหนี คิดเห็นค่าแม่ ก้มกราบตีนแน่แม่ แม่ กราบตีนแน่ แม่เอ้ย คิดเห็นคราวตั้งแต่กี้ แม่สอนสั่งทำความดี สิมีความกตัญญู แม่พาตายไปเสียแล้ว แม่กลับมาตายอีกแม่ แม่โตเป็นคนชั่ว แม่กลัวตายจั่งฟ้าวแล่น โอ้ย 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 แม่ พ่อก็ตาย แม่ก็ตาย โอ้ย สิ่งที่เฮาตอบแทน คือค่าแม่บ่แลง ได้สิแก่ได้สวงหาย ชาติกูแล้วชั่วร้าย เพิ่งสำนึกได้บุญคุณ เพิ่งเสียนความดี แม่ตนผู้ทนเลี้ยง แม่นั้นเปียงคันปลาเขา น้ำนมกินจนวาดจอย อยากไปหมอลำซ้ำแซ่บเนี่ย ใส่ละปากเสียดหนา โอ้ย น้ำนมกินจนว่าจอย คอยอาศัยลูกน้อย บัดยามเฒ่ากันแจกาย กับมีลูกชั่วหลาย เป็นตาหน่ายอยากอาย มาดิน และให้ขึ้นมา ลูกสิขันอาสาเลี้ยง บ่ให้เคียงลูกบ่ขาด ลูกสิขอบูชาแม่ แม่กลับขึ้นมาแม่ ลูกสิขอบูชาให้ขึ้นโกกันอีกเทื่อ เสียใจเด้อ ได้แต่อ่อน กันมองหน้าจมบ่เศร้า เปิดน้ำกูเปรตเป่า เฮาพ่อแม่บ่มีถอย จึงลงรอยบัดจุดปลาย คายระบายบ่มีหมอม และแม่นสิจมลงหม้อ ลอยคอกะบ่จม ศพที่ตนชั่วแล้ว สินำใส่กันซอยกำเนละ แต่ว่าลูกได้ล่วงล้ำกำพ่อแม่บ่มีถอย แม่นสิค่อยจากพันปี นับว่าตนกันสวงหลอน ตัวคนทำตัวคนสร้าง แปลงหนทาง ก็ต้องไต่ บาปบ่มีวันไถ่ บาปบ่มีวันไถ่ ก็แม่นข้อยนี่ล่ะท่าน สันดานชั่วโพดชั่วหลาย นี่ล่ะ โยมผู้ฟังขอบค่าย อย่าเฝ้านายหลายเด้อ ไผเคยเป็นกะเซาสา ดังนิทานได้ฟังแล้ว อย่าเอาแนว อย่าเอาเยี่ยง ผิดคำสอนพระเจ้ากล่าว ซุมศรัทธาผู้เป็นบ่าว ชาวประชาพี่น้อง ได้เพียรเลี้ยงพ่อแม่เฮา ให้เลี้ยงเพิ่นจนฮอดเฒ่าแน่แหละ ลูกเอ้ย ให้เลี้ยงเพิ่นจนฮอดเฒ่า จนเพิ่นเน่าคาขา อย่าสะเป็นคือฉัน อย่าสะเป็นคือฉัน บัดเพิ่นตาย จั่งหวนพ่อแน่ พ่อกูนอน แม่กูนอน บัดยามสายบ่เห็นนาน บัดยามเจ็บกระดูกกลาง คอยมาอ้างว่าแม่กูนะ ในนิทานบทกระทั่วได้อ้างเหตุจนหมดผลดอก แม่กูพ่อกู ย ทุกๆ คนจงทำดี เรื่องนิทานในวันนี้ละ แม่เป็นผีจั่งมาลอง แนวจองหองลูกสาด ซั่ว ซั่วคัก ซั่วคัก มัวแต่โกรธแต่กาน โตมันบ้าแต่ผู้เดียว เนี่ยล่ะนะ โตแฮงโตแฮงเดียว บ่ได้เกี่ยวกับคำสอน บัดพอเป็นนอนหลับตา จั่งค่อยมาคำนึงพรนะ บัดแม่ตายเลยเจ็บเมียนละ เผากายท่อนขี้ฝุ่น เก็บอัฐิใส่ถาดไว้ เก็บกระดูกใส่ถาดไว้ คันเขียนขอจารึกคำหนึ่ง เขียนเป็นคำบอกย้ำ ผู้ใดทำต้องใส่กรรมเจ้าของไต บาปบ่มีวันไถ่ ยกใส่ใจของพวกเจ้า หาไปเว้าให้ลูกหลานละ อย่าให้ดื้อให้ด้าน เดี๋ยวสิพลาดคันคือเห็น คนเลวซ้ำคือสัน ดังที่ฟังดอกวันนี้ละ สร้างทางหนีอย่าเลวร้าย เนรคุณ คันเหยียบย่ำ ให้ทำดียกขึ้นไว้ ยกขึ้นไว้ ยกขึ้นไว้ อย่าเลวร้ายคันดังฉันละ คุณพ่อแม่ว่านั้น หนักหน่วงกว่าหินผาเด้อเป็ดละ พ่อเปรียบดังฟ้า แม่นั้นคือดิน แม่โอ้ย พ่อโอ้ย คุณเฒ่าแม่ตนเริ่มต้นแต่มื้อนี้ สร้างชีวิตให้สดใส ลูกซั่วๆ เริ่มต้นตั้งแต่มื้อนี้ สร้างชีวิตให้สดกะสดกะใสละ สิใส่กรรมเจ้าของเอง สิใส่กรรมเจ้าของเอง ใครทำเองรับเอง ผิดเองชอบเอง รักกันอย่ายืมเงินกัน ยืมกันผิดกัน รักกันอย่าหยอกกัน หยอกกันผิดกัน ยืมเงินกัน รักกันผิดกัน โอ้ย ขอบำเพ็ญบูชาคุณ เพื่อกุศลสนองไทยเนี่ยละ โอ้ย ขอบทเพียงแพงใส่ เพื่อแทนไป ไปตลอด สร้างความชั่วก็เอาตัวมอบไว้ในผ้ากันห่มเหลืองละ ขอตัวแทนพ่อแม่ ขอตัวแทนคุณพ่อ ขอตัวแทนคุณแม่ผู้เพิ่นเลี้ยงเปียงสิ้นตอน คันปาตายเด้อแม่เอ้ย กรรมกะดาย เวรกะดี ให้ทอมีมาดเหลี่ยม จะกี่ปีกะตามแล้ว เกิดชาติใดกะตามสร้าง สิขอบวชสืบสร้าง ทดแทนไว้เพื่อไถ่กรรมนี่ละ สาธุเด้อ สิ่งที่ข้าได้ล่วงล้ำ สิมีมากบ่เคยถ้วน สิลงรอยกะอบายพง จมเผาบ่กลัวย้านละ สาบานตนแต่วันนี้ละ ขอบวชทำความดี เพื่อลบล้างอันความชั่ว ก็มอบตัวยกไว้เป็นศิษย์ทานพุทธคุณ ขอมอบบุญส่วนที่ได้ให้พ่อแม่ทั้งหมด บวชบำเพ็ญเพียรพจน์จนว่าตาย ดอกไม้สีละ ได้ยินไหมล่ะโยมเจ้าละ โยมพ่อโยมแม่เอ้ย ขอลาเด้อ ขอบวชก่อน พวกคุณโยมอย่าฟ้าวฮ้อน ซังข่อย พวกคุณโยมอย่าฟ้าวฮ้อน คันซังข่อยผู้บ่ดี เนี่ยละ แม่โอ้ย ไผบ่มีใจใส สิทำบุญบวชลูกชั่ว ขอสันตานละห่วมบุญและ เอวังที่ความว่าบุญ หยุดเสียก่อนจั่งเดินไป ตัดสินใจเอาชีวิต มอบแทนบูชาไว้ละ มอบกายใจวาจาพร้อมละ สำรวมตัวตั้งให้เที่ยง สมาธิบ่เอนเอียง เอาผ้าเหลืองออกคอห่ม บ่มีกุมแต่อย่างใดละ เอวังความชั่วไว้เป็นไม้บ่คือหลังนะ เอวังความชั่วไว้เป็นคนไม้บ่คือหลังเด้อเป็ดโอ้ เด้อพ่อเด้อ อดีตกาลหมดไป บ่เอ่ยกว่าลาแล้ว แถวคนฟังกะลาพร้อม โยมผู้ฟังกะลาพร้อม จั่งเจอกันดอกครั้งใหม่ จารย์สาลี ผู้เตี้ยเตี้ยน รับบทมานพ สิได้ลาแม่เฒ่า สิได้ลาพ่อเฒ่า สิได้ลาแม่เจ้า ศรัทธาเจ้าแน่ละ ได้อวยหลองนั่นนะ สัตว์ นอนเดินเดิน บัดนี้ โยมพ่อเอ๋ย โยมแม่เอ๋ย โอ้ย เป็นจั่งใดฟังมาแล้ว ควรเอาแนวบ้างแน่บ่ ลูกลืมแม่ลืมพ่อ มีบ่น้อพวกเจ้า มาเอาไว้ถ้าเฮ็ดแนว โอ้ย รู้แล้วล่ะบัดนี้ ในเรื่องเทศนา ไผเป็นหมา ไผเป็นคน ฮู้พอกระใจแล้ว โอ้ย แนวบ่ดีอย่าเอาเยื่อง คือนิทานโพดหน้านาย พ่อแม่ตายค่อยฮู้เฒ่า โอ้ย คุณเฒ่า พ่อแม่ตูน พ่อแม่เป็นนกผู้ตน เอาได้กล่าวเนาะสรรเสริญ ไผกะเยินนกย่อนำ ถ้าตอบแทนพระคุณใด มีแนวใดเพิ่นย่อให้ เหมิดกายใจมอบให้ลูกบุพการี เรียกว่าตน โอ้ย คนเฒ่าดอกทั่วไปดอกแม่เอ้ย เฮาเป็นลูกแล้วไส้ ควรสิตอบกตัญญูอีก กตเวทิตาตอบสนองสองทาน คือผลงานในวันนี้ มีคติเอามากนี้ พ่อแม่เป็นคนดี ลูกสิตีสิฆ่า บ่หอนกล้าแม่นตอบคำ เอานี่ล่ะเป็นดอกบอลย้ำจุดเด่นเห็นประจักษ์ เอานี่ล่ะเป็นบอลย้ำจุดเด่นเห็นประจักษ์ พ่อแม่มีความรักต่อลูกตนทุกคนได้ มีน้ำใจบ่เคยแห้ง แสนฮักแพงนั่นคือลูก คิดให้ถูกรู้ว่าพวกลูกเต้าอย่าเอาตั้งดอกแต่ใจ ส่วนว่าลูกนั้นใส่เป็นตัวอย่างให้วางเห็นลงลายเซ็นว่าเร็วซ้ำอย่า สัวนำมาใส่ บาปบ่มีวันไถ่ เดี๋ยวสิคือนิทานนี้ หลายพันปีบ่ได้เกิด นำใส่กรรมอยู่นั่นแล้ว ซุมเจ้าให้ตื่นตัว โยมแม่เอ้ย นี่ล่ะเป็นต้นขั้ว นิทานเรื่องเนาะชาดก นิทานธรรมนำมายก เพื่อให้เห็นประเด็นอ้าง วางกันมาเพียงนี้ บ่มีสองหรือสามสี่ มีภาคเดียว ดอกตอนี้ บ่มีหอยดอกตอแขน เอาจังว่าตอนตีแตนบักย่อปาศิลาไก่ พระอาจารย์จบผู้ก่อนตอนนี้ เอาสบายดีเจริญมัน ขอลากันสิ้นนาที ด้วยอำนาจเดชศาสนี จงรักษาเด้อพี่น้องศรัทธาเฒ่า แม่นครูคนเอ้ย นา โอ้ย นา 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 เอวังก็จบพอดีแม่นิทานธรรมเรื่องนี้ บางคนก็สิฟังบ่ทันเนาะว่าแม่เป็นหยังคือตาย แม่ลาวโดดน้ำสั่งตัวแม่ ลาวโดดน้ำบ่อ ลูกก็เลยลงงมเอา เอากองข้าวตั้งไว้ปากสั่งปากบ่อ โดดลงงม ย้านลูกฆ่าอีกซั้นเด้ ย้านลูกเป็นบาปเป็นกรรม ก็ตัดสินใจโดดลงบ่อน้ำ สั่งห้างแม่ เห็นแต่ไฟจอดจอด มานพก็เลยลงงมเอาแม่ขึ้นมานั่นล่ะเนาะ โยมบางคนก็อาจจะฟังบ่ได้ละเอียดปานใด เพราะว่าเพิ่นว่าก่อนเนาะ เอา บัดนี้ก็หาพาข้าวมาเด้อ โยมแม่ บัดนี้เนาะ โอ้ย ขอบบุญขอบคุณหลายๆ เนาะ ม่วนเนาะ บ่ม่วนเนาะแม่เอ้ย ฟังเจ้าหัวลูกหัวหลานเนาะ เป็นพระบ้านเจ้าของเทศน์ ม่วนบ่ม่วนก็ฟังเอาเรื่องเอาราวเนาะ เอา เรียกวิญญาณเข้ามา บัดนี้ลูกเต้าลูกหลานเข้ามาเด้อ บัดนี้ สมมาแม่ใหญ่เฮาก็พาสมมาแล้วล่ะเนาะ แม่หนูพาสมบัติสมมาแล้ว มาเรียกวิญญาณ